ช่วย start recording ดูดิเออว่ะ I don't know that's weird okay waiting for the people to come now is zero viewer no one is watching me at the moment actually I came a little bit early this is before 8 o'clock in this late evening and yeah some people just dropping by hereIt's now 7 o'clock and 59 p.m. according to my my phone. So I'm looking at my watch. I mean, the time on my phone. So well, should I greet now as I should start our show, our TikTok live tonight? Should I? Maybe not. I'm going to wait.For the first greeting, and then I'll greet them back, and then I'll start the show. Because most of the time, when people just dropping by at first, at the beginning of the show, at the beginning of this live, yeah, พูดไทยเป็นไหมพูดเป็นครับเพราะเป็นคนไทยครับแต่ว่าก็มาตรงนี้เพื่อที่จะฝึกภาษาครับอ่ะนัทวัฒน์เนาะนัทวัฒน์ All right, so this is I'm gonna take this as a first greeting and hello everyone, salam alaikum, สวัสดีครับ Welcome to TikTok Live.And this place is the channel for you that you want to, if you want to learn English, wow, what is wow? Nong Nuan, yeah? Nong Nuan, well, this is the channel for you if you want to learn English or education, stuff like that. I am here to help you out. So please do ask me questions. Ask me questions. ถามสิครัชเราจะตอบให้มีเรื่องราวอะไรที่อยากจะพูดคุยสอบถามเนาะความรู้เกี่ยวกับภาษาอังกฤษหรือว่าเรื่องของการศึกษาก็แล้วแต่อะไรก็ได้อย่างใดอย่างหนึ่งนั่นคือสิ่งที่ครูพี่แบงแอลมาอยู่ตรงนี้ที่นี่ Hello minute dark hi how are you welcome to the TikTok live today today is Thursday the 26th สวัสดีครับอังเนาะนัทวัฒน์พูดเป็นกี่ภาษาเหรอภาษาอังกฤษภาษาไทยภาษามาลายูนิดหน่อยภาษาอาหรับน้อยมากภาษาญี่ปุ่นน้อยเข้าไปอีกอาชีพอะไรที่จิตอาสาบ้างอ๋อหมายถึงยังไงเหรออาชีพอะไรก็ได้หมดแล้วฮะพูดแบบเป็นประโยคไม่ได้เลยค่ะก็เรียนรู้กันต่อไปครับให้ท่องประโยคที่เป็นประโยชน์แล้วจะเป็นประโยชน์มากขึ้นแล้วเราจะพูดภาษาอังกฤษเก่งขึ้นเริ่มต้นจากท่องประโยคที่เป็นประโยชน์ห้ามท่องศัพท์เด็ดขาดเท่านั้นพอแล้วก็ห้ามเครียดเกินเหตุด้วย Minute said it was great to meeting you teacher is very nice to see you here as well but do we know each other do you know me before I mean do I know you if you wereMy student, if we have met before, just do, please do tell me where we have met before. Bokeh. อยากให้ลูกเก่งภาษาอังกฤษต้องเริ่มอย่างไรถ้าลูกเด็กๆประถมลงมาให้เขาดูการ์ตูนครับการ์ตูนที่เป็นภาษาอังกฤษที่ไม่มีแปลภาษาไทยแล้วก็ให้ลูกสนุกกับการดูตรงนั้นแล้วเดี๋ยวเขาจะจดจำประโยคต่างๆได้เองโดยที่ห้ามบังคับเขานะให้เขาดูด้วยความสุขครับเหมียวมาเลียว welcome back.Who else are here? Hi, make me happy. Am I gonna make you happy? Hi, hello. Your TikTok account looks, sounds interesting. Are you a teacher? Yes, I am a teacher. Nice to see you. Nice to see you too. Who's that? Tom Chukun, no? Tom Chukun. I'm sorry if I pronounce your name wrongly. Nooch, I know, but I still don't get into the meaning of Daisy. What are you talking about, Daisy? Daisy is the name of flower. Yes, you're fine. Make me happy. Uh-huh. So, are you Thai? Are you somewhere else from this earth? I am Thai. I'm living in Yala, Thailand. And I am... Are you hungry? No, I just ate just now. Thank you. So what meal? Which is tastier? Chocolate cake and strawberry cheesecake. Whoa. Both are... Well, for me, I prefer...Prefer เป็นคำที่ดีมากเลย prefer I prefer chocolate cake or blueberry cheesecake cheesecake is good nut yes well okay ถามมา I am here to help you out regarding English language or education in general and of course we do have a lot of problems about education isIt's kind of difficult to say as well, because
We have had this problem. We have been in this kind of education for so many years. Mutai เหรอ Mutai สวัสดีครับ Who's that เหมียวครูทำยังไงให้เด็กมีความสุขต่อการเรียนไม่ต้องทำอะไรครับคนที่ต้องทำคือwell it's difficult to say ครูก็ต้องเป็นคนครูที่สอนนะต้องมีความเป็นคนเอาง่ายๆแล้วเด็กที่เรียนก็จะต้องมีความต้องไม่เกรงเกินไปเพราะฉะนั้นก็อยู่ที่ครูด้วยครูก็อย่าทำอะไรมันเกรงแล้วก็เด็กก็จะมีความสุขมากขึ้นเด็กก็จะแบบผ่อนคลายมากขึ้นและเด็กเองก็จะต้องจริงๆก็อยู่ที่ครูด้วยเนาะส่วนนึงแล้วก็เด็กก็ต้องปล่อยใจปล่อยไหลไปด้วยประมาณนั้นแหละซึ่งเรื่องนี้มันก็มีหลายปัจจัยมีหลายเรื่องราวก็ต้องยกตัวอย่างกันมาแล้วก็ถึงจะบอกได้มากขึ้นกว่านี้เนาะNumber one, hi, I just stopped by to show what's up. Okay, you just want to say hi. Hi. That's it. Nong Nuan, no? Can you speak Spanish? No. What is that greeting in Spanish? Hola. Yeah, stuff like that. As far as I remember, that's it.Okay, come and fang, pull me some Greek. Okay, so what do you want me to do? Or if you've got any question, just throw me tons of question. I am here to help you out as much as I can do. มุทัยเข้ามาดูทันค่ะคุณครูเอ๊ะปกติมาไม่ทันหรอแต่ชื่อนี้ไม่เคยเห็นมาก่อนเลยอ่ะ I guess this is your first time here, or maybe you've been here so many times, but this is your first time that you just write a comment, maybe. หนูต้องทำยังไงเวลาหนูเหนื่อยกับการเรียนเหมียวหนูต้องนอนพักผ่อนต้องพักผ่อนเหนื่อยกับการเรียนก็ต้องหยุดแค่นั้นเองหลักธรรมชาติง่วงนอนทำไงก็ต้องนอนเหนื่อยทำไงก็ต้องพักเท่านั้นเอง I'm sad why are you feeling sad you have no account name so I just say that out เมื่อคืนที่เจอไม่ได้ไลฟ์ใช่ไหมเฮ้ยเมื่อคืนไลฟ์นะ I was going live last night but the night before last night no I didn'tเมื่อคืนไลฟ์นะไลฟ์ปกติเลยถึง 3:30 น. How you think about English that teach in many school today? If you're talking about Thai in Thailand, there are a lot of schools that have problem with English teacher. English teachers in Thailand also have their own problems in teaching. They don't know how to teach. They don't know how to make it easy. You know, many teachers they make itdifficult and it turns out to be so many students hate to go to school because of this I am saying from my experience I'm not saying that I'm the best in the world but I am good enough to do something for people here especially in my community here in Yala province you look a lot brighter today than that I don't know มันอยู่ที่ไฟด้วยมั้งมันไฟด้วยหลายอย่างด้วยอ๋อแล้วก็เมื่อกี้ล้างหน้าทาแป้งนิดนึงเพื่อมันดูดีขึ้นแล้วก็ TikTok มันก็ช่วยอย่างนึง TikTok ก่อนที่จะไลฟ์นะมันดูแบบอู้ดู bright ดูขาวดูแบบตัวเองตื่นตกใจเฮ้ยนี่เราขาวขนาดนี้เลยนี่รู้สึกตัวจริงไม่ได้ขาวขนาดนี้อะไรเงี้ยTikTok มันมีความหลอกลวงนิดหน่อยหนูลองเปิดใจคุยกับพ่อเรื่องท่องศัพท์แล้วนะคุณโอเคเล่ามาเป็นไงเดี๋ยวก่อนอ๋อโอเคเล่ามาเป็นไงหวังว่าจะดีขึ้นนะพ่อหนูเข้าใจขึ้นเยอะมากๆแล้วก็ให้หนูรีแลกซ์ด้วยการทำสิ่งที่ต้องการบ้าง yesหนูพูดอะไรอ่ะพ่อหนูถึงเข้าใจแบ่งปันหน่อยเพราะครูเชื่อว่ามีหลายคนที่เนี่ยที่มีปัญหาแบบนี้เหมือนกันที่ถ้าไม่พ่อแม่ที่บ้านบังคับก็คุณครูที่โรงเรียนบังคับอ่ะแต่ที่โรงเรียนอาจจะยากหน่อยแต่ถ้าพ่อแม่น่าจะง่ายขึ้นหน่อยเพราะสุดท้ายแล้วพ่อแม่เรารักเราอยู่แล้วแชร์หน่อยหนูพูดว่ายังไงคือใจความสำคัญหลักคืออะไรทำให้พ่อแม่รู้สึกเข้าใจมากขึ้นอะไรเงี้ย How's it going? It's going great. WaradiKim Ye, the teacher taught very well. I will come to study every day. Okay, I'm happy to hear that. And so, yeah, just prepare questions and then I will help you out as much as I can do. Can you drive? Yes, of course I can drive. I usually drive to school. I usually drive to teach everywhere. Good for you, Tom Chokun. Good for you that you live in Yala. Why?Well, living in anywhere also good. เมียบอกว่าหนูบอกว่าการที่พ่อไม่ฟังเหตุผลของหนูมันไม่ช่วยให้อะไรมันดีขึ้น อุ้ย That's kind of harsh. ฟังดูเหมือนจะแบบอุ้ย
อย่างนั้นเหมือนกันเนาะแต่ว่าหนูลองคิดในมุมกลับกันนะการที่หนูพูดแบบนี้แล้วก็พ่อหนูฟังอ่ะนั่นแปลว่าพ่อเขาเป็นห่วงแล้วก็รักหนูนะเพราะไม่งั้นอ่ะเขาไม่ฟังหรอกใช่ป่ะซึ่งคำพูดนี้ถือว่าแรงเหมือนกันเนาะแต่ว่ามันก็แล้วแต่คนด้วยเนาะแต่แสดงว่าหนูก็แบบเป็นมีความที่แบบพูดคุยกันได้พ่อกับแม่ฟังเหตุผลของหนูแล้วเอาไปคิดเพื่อมาตอบหนูนะคะThat is very good. That is a very good start. I'm very happy for you. ดีใจมากๆเลยอ่ะถ้าเกิดว่าพ่อแม่หนูยังค้างคาใจอะไรเงี้ยจริงๆนะโทรหาครูได้เลย Good morning teacher. I'm fine, thank you. You just kidding. You still making the same joke if I'm not mistaken. This is not morning. This is in the evening. Not my way home. It's more Chinese than English. My way home. You mean in yourwhere you are living needs more Chinese rather than English. Okay, just go for it. Whatever that makes your life better or you feel much comfortable to live in that area with whatever languages, just go for it. Do you like pop music? I don't know. I just like the music that I can really in it, especially the lyric or sometimes melody. Not really.Specific to whichever kind itself, no. Tom Chokun. รู้สึกเหมือนเคยเขียนหรือเปล่าว่าชื่อนี้ออกเสียงไงวะคุ้นเหมือนเคยออกเสียงแล้ว I think I must be your big fan. Whoa, thank you very much. Well, I am a big fan of TikTok Live as well because I never promise people that I will go live every day, but I usually say that I will go live day every day of the day. ใช่หรือว่า day of the day. Yeah, every day of the day, if not mistaken. มีอยู่ครั้งนึงสับสน One when one. I will go live every day of the day, and then at the end, I go live every day. Uh-oh. You're lovely. Thank you. You too. You're lovely because you saying such a very nice word. Dada, hello.Hello, how are you going? Are you going? How are you going? Yeah, I'm going well. How are you going? รู้สึกว่าจะเป็นสำเนียงเขาเรียกอะไร phrase ของออสเตรเลียเวลาพูดเหมือน how are you doing ก็แปลว่า how are you นั่นแหละ how are you doing เป็นแบบอเมริกันกับ British ส่วน how are you going เป็นแบบออสเตรเลียแปลว่าเหมือนกันเลยก็คือว่าสบายดีไหมประมาณนั้นครูฟันดีครับคืนนี้ไปเตะบอลอะไปเตะบอลอะไรวะไปเตะบอลย่าเทียมมาเลยต้องนอนก่อนครับโอเค it's totally okay but you did not tell me yet who are you Aman Sarina I'm not sure if I know you but I think you know me หนูรู้สึกดีใจมากเลยค่ะหลังจากที่ได้เปิดใจคุยกับพ่อแม่ yes that is the best thing because what we actually want from our parents isunderstanding เราแค่ต้องการ mutual understanding เป็นคำที่ดีมากๆเลย mutual understanding ก็คือความเข้าใจที่ตรงกันเราใช้กับหลายสิ่งหลายอย่างได้เลยนะ mutual อ่านสะกดผิดแล้ว mutual understanding we just need mutual understanding between I mean parents and us โอ้ยไม่มีสติเลยคิดอย่างเขียนอย่าง mutual understandingMutual understanding, that is a good thing, and that is what we are seeking for in all kinds of relationship. ในทุกความสัมพันธ์เราต้องการสิ่งนี้ Mutual understanding คือความเข้าใจที่ตรงกัน How are you going? Yes, Dada. Not, but it's not the least of my needs. มันไม่ใช่สิ่งที่ต้องการน้อยที่สุดเดี๋ยวถูกป่ะเนี่ย The least of my needs. What do you mean?You need English, but then your community needs Chinese or what? What's up? Just me in Thailand. You are back. Welcome back. I it's so difficult to read that kind. Wait, where should I put my whiteboard? Meow. Who do you know that can speak English well? I don't know, native speakers can speak English well. But in Thailand, there are two main teachers that I really want to recommend you if you really want to study further.
that is Ajahn Adam and Andrew Biggs. These two people, these two native speakers, are really good at teaching English for you to be able to communicate in English. They don't teach you to go for the exam, but they teach you to make use of English language. Mm-hmm. Nong Nuan, where do you want to go? Huh? Where do you want to go? I want to go to New Zealand. Actually, I'm a person who has never been to any English-speaking country, and I really want to visit New Zealand once in my life. The first reason is that because New Zealand has a very nice nature. I love nature like New Zealand, and then it's calm, it's quiet, and but yet it's beautiful, and then is the country that is a native speaking English country. So I just want to experience myself in that kind of situation, in that kind of environment, because I really want to know whether ว่ากันว่าพูดเก่งมากก็มั่วไปแหละมันก็มีผิดบ้างแต่คนจำไม่ได้ไงเออเรารีบๆพูดมันจะได้จำไม่ได้อย่างงี้เออ why because I've never been to anyEnglish speaking country, and then this is, I just love New Zealand because this is the cheapest one as far as I know. ครูอธิบายคำว่า bruh ให้หน่อยค่ะเท่าที่หนูรู้มามันคล้ายกับการแสดงออกใช่ไหม yeah น่าจะประมาณว่า bruh อะไรเงี้ย bruh ถ้าจำไม่ผิดนะประมาณนั้นนะถ้าเกิดว่ารู้จักด้วยนะถ้าเกิดรู้จักคำนั้นถูกต้องด้วยนะจำศัพท์เก่งWell, I, yeah, ถ้าเกิดมีศัพท์เยอะมันก็เป็นประโยชน์ครับแต่ว่าคนไทยส่วนใหญ่รู้แค่ศัพท์แต่ใช้ศัพท์ไม่เป็นแปลว่าอะไรแปลว่ารู้ว่าแปลว่าอะไรแต่ว่าใช้ไม่เป็นแปลว่าไม่เข้าใจศัพท์นั้นที่แท้จริงเพราะฉะนั้นเนี่ยมันก็ไม่เกิดประโยชน์เพราะฉะนั้นคนที่รู้ศัพท์เยอะก็ไม่ได้ทำให้พูดเก่งขึ้นเพราะว่าส่วนใหญ่คนท่องศัพท์เพื่อไปสอบอะไรเงี้ยซึ่งครูพี่บังแอลไม่แนะนำเลยถ้าจะท่องนะให้ท่องประโยคที่เป็นประโยชน์แทนโอเค I'm searching for that meal bro ไม่มีอะหนูสะกดผิดป่ะ B R U H ใช่ป่ะ Let me check the spelling again B R U H ใช่หมายถึงคำนั้นหรือเปล่าไม่มีอ่ะของลองมันไม่มีคำนี้ครับ Can you check the spelling again ตอนนี้ครูเช็คจากอันนี้อีกอันนึงใน Cambridge ก็ไม่มีเหมือนกันหนูใช่ค่ะต้องรู้หน้าที่ของคำด้วยถูกต้องการรู้หน้าที่ก็คือการทำให้เข้าใจนั่นแหละเพราะฉะนั้นง่ายที่สุดเลยท่องประโยคที่เป็นประโยชน์แล้วมันจะเอามาใช้เป็นใช้เป็นก็แปลว่าจบกระบวนการเรียนรู้เท่านั้นเองเมียวพิมพ์ใหม่น่าจะสะกดผิดนั่นแหละเลย bro อย่างเงี้ยไม่รู้อะ I don't know I can't find this word from two standard dictionaries Cambridge and Longman I couldn't get anyโอเคถามสิครัชถามสิครัชดีกว่าจะได้มีอารมณ์หน่อยอะไรอย่างนี้วันนี้ครูพยายามที่จะรื่นเริงเนี่ยออกเสียงแบบครูเลยแสดงว่าน่าจะเป็นเหมือนคำแบบว่าเขาเรียกอะไรคำไม่ใช่อุทานเขาเรียกอะไรบรออะไรเงี้ยประมาณนั้นอะไม่รู้อะมันอาจจะไม่ใช่คำมาตรฐานขนาดนั้นถามสิครัช I am here for you and what do I want from this TikTok live community? I want this to be a very good community. It's a place for us to exchange our English and learning experience, stuff like that. And that means though I'm a teacher for 13 years, but of course I don't know everything. And there are a lot more things that I don't really know about that.ออกเสียงคำว่า CSCH คือเสียงชอช้างเป๊ะเลยอย่างเช่นดูทีวี watch แต่ถ้าเกิดล้างจาน wash ล้างผ้าล้างผ้าล้างอะไรวะล้างเสื้อผ้าซักผ้า wash wash my clothes wash ล้างซักถ้าดูทีวี watch เชคือเสียง CH อ่ะ CS คือเสียงชอช้างอ่ะมันเชอย่างนี้แต่ถ้าเป็นเสียง SHก็คือเสียงมันไม่จบล้างจานซักผ้า wash the dishes แต่ถ้าเกิดดูทีวี watch the dishes ดูจาน watch TV wash the dishes อะไรประมาณนั้นเห็นความแตกต่างเนาะ
ถ้าพูดถึง CH ก็คือเสียงชอช้างซึ่งมันก็จะทำให้นึกถึงตัว SH อีกทีนึง Okay, just before I forget, I'll tell you that if you missed this TikTok live, you can always go back and watch the recorded show always after the live has ended on my YouTube channel. Yeah, which said, I was wondering how old that you are. I am...ไหนๆคนที่ไม่บ่อยๆช่วยบอกหน่อยสิว่าครูอายุเท่าไหร่เช็คดูสิว่าเนี่ยคนที่จะมีคนรู้จักเรามากน้อยแค่ไหนอะไรเงี้ยให้เวลากี่นาทีดีให้เวลา1นาทีอ่ะให้เวลา1นาทีจับเวลาละ1นาที Now is 8:20 so when 8:21 I will tell you how old am I ทำไมต้องวันเดอร์ด้วยทำไมต้องสงสัยด้วยOkay come on come on can somebody tell me or maybe if you want to guess how old am IHow old am I? ครูช่วยอธิบายคำย่อของคำว่า OSM OSM เอาคำนี้มาจากไม่รู้จักเหมือนกัน OSM ย่อมาจากอะไรเวลาย่อมันต้องดูบริบททีว่ามันอยู่ในเรื่องไหนไอ้นั้นหรือเปล่าเหมือนเวลาลงบางทีเหมือนเวลาลงเขาเรียกอะไรลงโปรแกรมมี OSM อันนั้นปะวะไม่แน่ใจ 45 that is too much 45 is too much แก่ไป 45ใครเนี่ยเดี๋ยวบล็อกเลยI'm kidding. OSM ไม่น่าใจครับมันอยู่ในบริบทไหนฮะ Let me search that for you. Let me look up in the dictionary. Awesome หรือเปล่าอ๋อเหรอไม่รู้อะคำย่ออันนั้นมั้งก็อาจจะพอได้มั้ง 37 is too less. Awesome ก็เป็นไปได้ครับต้องดูหนูไปดูมามันเป็นคำว่า awesome ที่แปลว่าเจ๋งมาก yeah. ใช่ก็ใช่โอเค No I'm not 34 okay I am 39I am 39 this year. I think should be 38. Just add one more year. I'm 39. ไม่แน่ใจครับ OSM น่าจะเป็นตัวย่อเหมือนเป็นตัวเขาเรียกอะไรภาษา SMS อะไรเงี้ย Okay, so I am old enough. So I've been teaching for 13 years. That means I started teaching when I was in my master's degree in Malaysia, IIUM, and I startedas a tutor for 2 years and then I came back here. Actually, I'm very close for the first guess. Okay. close? 45? No. That is too far. but age is just something. It's just nothing much. It's just nothing. It's just number. Okay, what I have here with me is I have... I have a cup of hot tea, but now it's not hot anymore. This is green tea. Would you like to have some? Would you like to have some? เวลาเอาไว้เชิญชวน Would you like to have some? ถ้าสนิทกันมากก็แค่เปลี่ยนจาก Would you like เป็น Do you want? Do you wanna have some? Do you wanna have some? เดี๋ยวปั๊บอ่านไม่ทัน if you are back, ครูครับทำอย่างไรจึงจะได้เกรด3เรียนกับครูฟิลิปปินต้องถามว่าครูฟิลิปปินส์คนนั้นนะทำไมถึงให้เกรดยากหรือเกรดง่ายเขาชอบอะไรก็ทำในสิ่งที่เขาชอบเท่านั้นเลย เพราะว่าถ้าเกิดว่าโจทย์เราชัดเราก็จะรู้ว่าเราจะต้องทำยังไงก็เหมือนกันเวลาเราจะแก้ปัญหาให้ถูกต้องให้ได้เร็วให้ได้มีประสิทธิภาพเราก็ต้องรู้ก่อนปัญหาที่แท้จริงของเราคืออะไรเราจึงจะสามารถแก้ไขปัญหานั้นได้อย่างถูกต้อง yeah let me take a sip of tea okay เหมียวyou were saying that which region of Thailand do you like? Well, I like northern part because I like the weather. I'm a person who likes to be in the cold weather. Bang is I would. Nasira, welcome back. You are back here again.ดาดาเพื่อนของดาดาเป็นคนอเมริกันเขาบอกว่าถามอายุบ้านเขาบอกว่าสิว่าก็จะใช่ครับเอาจริงๆก็เหมือนฝรั่งส่วนใหญ่คืออะไรที่เป็นเรื่องที่ส่วนตัวมากๆอะไรเงี้ยแต่จริงๆส่วนถ้ามันแล้วแต่คนนะครับแล้วแต่สถานการณ์เอาง่ายๆถ้าเกิดว่าคนที่เพิ่งรู้จักกันหรืออะไรเงี้ยเราถามอายุอยู่ว่าเฮ้ยอายุเท่าไหร่มันก็ดูแปลกเนาะเพราะว่าเรื่องของอายุมันก็จะไปแปรผันตรงหรือเปล่ากับหน้าตาอย่างเงี้ยบางคนบอกว่าอ่ะถ้าเกิดคนหน้าเด็กไม่เป็นไรแต่ถ้าคนหน้าแก่นี่ก็จบเลยหอยหลอด จำได้จำชื่อไอ้เขาที่อ่านยากจิตตานจิตนั่นแหละหนองพิมพ์หมาเลี้ยว
Bang, I'm from Northern. I live in Chiang Mai. It's very cold now. Yeah, I'd love to go there. But it's just that I don't have good opportunity just yet. Where actually you come from? I am from Thailand. I'm living in Yala, Thailand. I am from Yala. I was born here. Mm-hmm. And then I grew up here. I went to Bangkok when I studied in my first degree, and then I went to Malaysia for my master's degree, and after that I went to Qatar for 1 year to study Arabic language, and after that I got back here. I came back here, and then since then, it was in 2009 or 2010, if I'm not mistaken, my life with, what? Well, with her, sorry, Kap. Yeah, so since then, I've been living here. Yeah, so this is my hometown anyway. And, yeah. What else should I do? Just now, I wanted to... ทุกคนจำไว้นะเวลาจะชวนเพื่อนกินขนมอะไรเงี้ย Do you want some? หรือว่า Would you like some? ก็ได้สักหน่อยไหมเอาไหมอะไรเงี้ย Minute. Which country you used to travel? I have been to...Malaysia, Singapore, Japan, Egypt, Saudi Arabia, Qatar. Yeah, I think only these 6 countries. Mm-hmm. Because I am not rich enough. I have no money. I have not enough money to travel a lot, though I would love to. Yeah. Just a poor teacher here. เป็นครูไม่รวยนะลูก เออแต่บางคนก็รวยว่ะไม่ใช่อยู่ที่ครูละอยู่ที่คนแล้วแหละเออokay well is there anything else well the main reason I am here because I want to share what I know to you so your job here is ถามสิครับ just ask so it's like consultation hour I think so a minute I think about what?You will have to write in a full sentence because I forgot already what did you say before this. You know, I'm sort of a forgetful person. Thamsi crutch, just ask. Because I am here because I want to talk to you. I want to share what I know with my 13 years of teaching experience. I always miss you, teacher. Who are... Nong Pim. เพิ่งเจอเพิ่งคุยกันเมื่อกี้นี่เองเพิ่งหลังไมค์กันเมื่อกี้นี่เองเราต้องปล่อยให้เวลาเพื่อจะได้มีความคิดถึงกันนี้okay say something guys say something อย่าลืมนะถ้าเกิดวันไหนจะไลฟ์หรือไม่ไลฟ์เนี่ยครูจะไปบอกวันที่จะไลฟ์อะครูจะไปบอกในสตอรี่บอกว่าเฮ้ยวันนี้จะไลฟ์นะอะไรเงี้ยเผื่อว่าใครกำลังรออยู่อะไรเงี้ยเพราะบางทีจะมีคนรอแต่เราก็ไม่กล้าคิดหรอกว่าจะมีคนรอแล้วหรือเปล่าอะไรเงี้ยเราคิดเองอ่ะเมียบอกว่าครูคะเราต้องพูดยังไงกับคนที่ชอบดูถูกถ้าเขาดูถูกก็ถูกแล้วสิถ้าเขาดูถูกก็วันนี้เรียนเรื่องอะไรไม่รู้เหมือนกันรอคำถามอยู่หนูอยากให้สอนอะไรบอกมาถ้าคนดูถูกเรามันเป็นเรื่องของเขาอ่ะมันไม่เกี่ยวกับเราเขาแค่เอาเรื่องของเราไปพูดถ้าเขาพูดในสิ่งนั้นพูดในสิ่งที่ถูกต้องก็ดีแล้วครับเราจะเอามาคิดต่อแล้วเราจะแก้ไขมันอย่างไรดีถ้าเขาพูดในสิ่งที่ไม่ถูกต้องก็ปล่อยมันไปอันนี้เป็นคำพระสอนนะจำได้ฟาริซาดัมเหรอฟาริซาดัมคำว่าโอ้ยอ่านไม่ได้คำว่าทดสอบพูดสำเนียงพูดยังไงคำว่าทดสอบนี่สำเนียงไทยทดสอบถ้าสำเนียงฝรั่งทดสอบอย่างนี้ได้ไหมไม่ชาระนี่คงติงนะสิรอค่ะเอ้าหนูก็ถามมาดิหนูอยากเรียนเรื่องอะไรถามมาเลยทดสอบ taste ส่วนใหญ่คนจะมักสับสนน่าจะหมายถึงประเด็นนี้แน่ๆเลยมันจะมีคำว่าทดสอบกับรสชาติอาหารใช่ป่ะถ้าเกิดคำว่าทดสอบเนี่ยทดสอบอันแรกใช่ป่ะทดสอบอันแรกนี้ test เสียงสระเอแต่ถ้าเกิดรสชาติอาหาร taste เสียงสระเอเหมือนกันแต่เสียงสระเอแล้วก็ลงไปลึกๆเป็นเหมือนสระอูไปด้วยTaste ประมาณนั้นเอาง่ายที่สุดเปิด Talking Dictionary แล้วก็ลองสังเกตว่าคำไหนอะไรยังไงประมาณนั้นแหละ
That is what, as far as I know, Tautiruna taste. The taste of this food is so good. Oh, the test yesterday was so difficult. อะไรประมาณนั้นเมียวบอกว่าถ้าหนูเริ่มเบื่อกับเรื่องที่สนใจควรหยุดพักไหมหยุดสิก็เราเริ่มเบื่อแล้วแล้วจะฝืนทำไมอ่ะเอาง่ายๆเลยเอาหลักความเป็นมนุษย์ปกติธรรมดาเวลาเราเบื่อก็หยุดเหนื่อยก็พักง่วงก็หลับเท่านั้นเองอย่าฝืนเมื่อไหร่ฝืนปั๊บมันก็จะเกิดอะไรต่างๆที่เป็นผลกระทบเอฟเฟกต์ต่างๆเพราะฉะนั้นเนี่ยอย่าฝืนธรรมชาติมากนักแต่บางเรื่องเราก็อาจจะเป็นที่จะต้องฝืนบ้างเพราะว่ามันเป็นความจำเป็นอย่างเช่นเฮ้ยอ่านหนังสือไม่ทันต้องสอบพรุ่งนี้เนี่ยก็ต้องฝืนบ้างก็เป็นกรณีไป case by case but all in all you will have to go back to nature of human beings that's it yep that one next era that one which one what are you talking about Mona ถ้าคุยกันแล้วไม่โอเคก็เลิกคุยได้เลยนะภาษาอังกฤษพูดยังไงครับอ๋อ if you're not okay with me you don't have to talk to me น่าจะประมาณนั้นแหละเลิกคุยกันก็เลิกคุยหรือเลิกคบวะ if you're not okay if you don't feel okay if you're not happy talking to me if you're not happy talking to me don't talk to me stop talking to meพูดได้หลายแบบหลายสถานการณ์อารมณ์ตรงนี้ไม่รู้อารมณ์แบบคู่รักหรือเพื่อนหรืออะไรยังไงไม่มั่นใจเหมือนกันเพราะฉะนั้นเนี่ยมันก็จะมีเลเวลของความทางการอะไรอย่างเงี้ยโมนาชอบสำเนียงมาก thank you very much you can also have all kind of accents that you would love to have it all comes through practice ฝึกยังไงให้พูดเหมือน native speaker ก็ฟังจาก native speaker แล้วก็ลอกเลียนแบบเหมือนร้องเพลงอ่ะเหมือนเราพยายามร้องเพลงแค่เปลี่ยนจากฝรั่งแท้พูดภาษาอังกฤษแล้วก็พูดตามแค่นั้นเองพูดบ่อยๆเดี๋ยวโครงสร้างปากอะไรจะคุ้นเคยเอง Cactus welcome back we don't talk anymore we don't talk anymore น่าจะหมายความว่าประมาณว่าเราไม่คุยกันอีกต่อไปแล้วหมายความว่าเราหยุดการคุยกับคนเนี้ยตั้งนานแล้วอะไรเงี้ย we don't talk anymore มาจากเพลงป่าวะคุ้นๆ we don't talk anymoreดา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 หรือเปล่าวะไม่แน่ใจ I'm not sure มันมีหลายแบบก็เอาง่ายๆเราเริ่มต้นจากสิ่งที่เรารู้สึกคุ้นเคยอะไรเงี้ยแล้วก็เดี๋ยวค่อยไปแปลงร่างประโยคให้มันสวยมากขึ้นอะไรเงี้ยเพิ่งเจอค่ะชอบจังอยากให้มีตลอดไปก็มานานแล้วแหละย้อนกลับไปดูใครเนี่ยครูนกเหรอครูนกหรือเปล่าย้อนกลับไปดูย้อนหลังได้นะครับที่ผ่านมาว่าเกิดอะไรขึ้นกันบ้างแล้วก็ครูก็จะพยายามไลฟ์ให้บ่อยที่สุดเท่าที่จะมากได้ก็จะบอกเสมอว่าจะไลฟ์เกือบทุกวันแต่ความเป็นจริงก็คือทุกวันเลยเว้ยเฮ้ยเพราะว่า because I'm happy to be here as well นาซีราวันนี้คงดูไม่วันนี้คงดูไม่ตอบแน่สัญญาณเน็ตไม่ค่อยอ๋อเหรอไม่เป็นไรครับไปดูย้อนหลังเอาอีกทีก็ได้เนาะมีบางที่สัญญาณเมื่อตอนเย็นครูสอนกับน้องคนนึงอยู่สตูลสอนออนไลน์อะไรเงี้ยสัญญาณเน็ตไม่เสถียรเหมือนกันฝนตกอะไรเงี้ยไม่รู้ว่าหนูอยู่แถวนั้นเปล่าได้ฝึกฟังดี well yes and then I am very happy if you ask me more questions Faris Saddam's คำว่าผลลัพธ์เป็นศูนย์ภาษาอังกฤษพูดยังไงครับผลลัพธ์เป็นศูนย์ผลลัพธ์อะไรอะครับผลลัพธ์เป็นศูนย์The result is nothing. ผลลัพธ์กลายเป็นแบบไม่มีอะไรเลย The result is nothing ก็ได้มั้งขอชี้แจงเพิ่มเติมเวลาถามคำถามที่ถูกต้องคือต้องถามทั้งประโยคต้องมีบริบทด้วยต้องมีสถานการณ์ด้วยการถามศัพท์ตอบยากมากเพราะว่าหนึ่งศัพท์มันมีตั้งหลายความหมายใช่ป่ะเต๋าหรือเปล่าเต๋า087สวัสดีครับพี่อะไรเนี่ยพี่ดีนมึงเอกนี่ผิดคนแล้วไม่ใช่รอเล่นนะแต่ผิดคนแล้วไม่ใช่ครับนี่ครูพี่บางแอลครับครูพี่บางแอลครับพูดภาษาสุดยอดนั่นคือสโลแกนนะครูพี่บางแอลพูดภาษาสุดยอดนั่นแหละแต่ก็ไม่ได้สุดยอดไหนหรอกทำเป็นเทพไปงั้นแหละกดไหนเพื่อติดตามคะไม่รู้ว่ากดตรงไหนครับเพื่อนๆช่วยบอกหน่อยฮะชาว TikTok TikToker ช่วยบอกหน่อยกดตรงไหนเพื่อติดตามไม่รู้ว่าครับครูก็ไม่แน่ใจครูจริงๆก็ไม่ค่อยได้ดูไลฟ์คนอื่นเหมือนกันไม่ใช่พี่ดี Thank you Nasira มีแต่คนทักอย่างเงี้ยเราหล่อกว่าเขาตั้งเยอะจะใช่ได้ไงใช่ป่ะอนุญาตให้ไปอ้วก2นาที I'm in love with your accent thank you very much for your kind words โมนากดมุมซ้ายครับมุมซ้ายซ้ายบนซ้ายล่างของครูไม่มีใช่ป่ะคนที่ไลฟ์เองไม่มีใช่ป่ะ I'm gonna copy your accent okay just go for it because this is not my accent this is
because I copied a British accent and together with my own accent a little bit. And that is what I like. เครื่องหมายบวกค่ะเออของครูไม่มีว่ะเขาบอกว่าให้กดที่เครื่องหมายบวกมุมซ้ายมุมซ้ายบนหรือล่างก็ไม่รู้นะลองดูแล้วกันเนาะหรือไม่ก็ต้องกลับไปดูที่หน้าโปรไฟล์หลักใช่ไหมรู้สึกว่าตรงนั้นรู้สึกว่าตรงนั้นไม่ต้องรีบก็ได้นี่ดูแฮชแท็กตรงนี้แล้วเดี๋ยวค่อยกลับไปหาใหม่ก็ได้ครับตอนนี้มาเรียนรู้กันก่อน let's learn is there anything else Dada can I ask you one question I know that your English is good enough and then you also a person who canspeak more than two languages. At least you can speak Thai and English, and then you are learning Chinese as well. You can speak Chinese at some level in your work. I mean, for your work, you will need to communicate with Chinese people, at your workplace. Why are you dropping by here always, almost every time, almost every day when I go live? What are you expecting? What do you expect from this live or from me?Because basically you are good enough already, really. And many times that you also share your point of view of certain learning point that I was explaining. Da da. จริงๆอ่ะครูอ่ะชอบที่จะเป็นเหมือนเป็นครูแนะแนวด้วยนะเพราะครูจะแนะแนวเด็กตลอดเลยอ่ะในเรื่องทุกเรื่องอ่ะอย่างที่บอกว่าเรื่องของวิชาชีวิตอะไรเงี้ย Mona I'll try to practice speaking more yes you should and you I think you will as long as that makes you happy just go for it and that thing is not going to hurt anybody else so just go for it just do it what is the best food in your life well my favorite food is กะเพราไก่ไข่ดาว that is what I like the mostWhenever I can't think what I am going to eat, what am I going to eat? Well, okay, just go for กระเพราไก่ไข่ดาว and also sushi and also Japanese food. Yep. อภิสรมาแล้ววันนี้มีมุกมาไหมน่าจะมีแหละเดี๋ยวก็มีมีมุกมาตลอดอภิสรมีทุกสิ่งยกเว้นเรื่องภาษาอังกฤษ I really want to have questions regarding English language from you, อภิสรDada, are you still here? I know that you're gonna go work. You will have to go to work tomorrow. But I think you will go to. I mean, you are going to go to bed around 9:30, if I'm not mistaken. Abisan said, "My heart says yes, but my mom says no." Huh? Why? What? Your mom? How does that to do with your mom? Huh? Your heart say yes, but mom say no. You're talking about your girlfriend.Your future wife? No. Calm down. You are in grade 7. You are still young. Don't think about that yet. You still have got up plenty of time. มุกยังไงวะยังไม่เก็ตเลยอ่ะ My heart say yes, but my mom says no. แล้วยังไงวะ How? เอ๊ะอันนี้เป็นการบ้านหรือเปล่าที่ครูฝากให้ไปหามุกภาษาอังกฤษมาใช่ป่ะใช่ป่ะใช่ไหมพูดอะไรพูดภาษาอังกฤษครับเพราะนี่คือ channel ที่จะเป็นเรื่องราวเกี่ยวกับภาษาอังกฤษหรือไม่ก็เรื่องการศึกษา2เรื่องนี้เรื่องหลักถ้ามาผิดที่ก็ขออภัยด้วยเนาะhow can I say best best hello อภิสรบอกด้วยแล้วมันตลกตรงไหนอะบอกด้วยตลกตอนไหน I don't get it I don't really get it can you please tell me Nong Pim, how is the weather like? Where? Yeah, it's still raining, though it's not that hot, but it's sprinkling. It's sprinkling. ก็คือมันตกปรอยหรือว่า this sprinkling หรือว่า drizzling ก็ได้เดี๋ยวนะอ่านคอมเมนต์ยังไม่จบดา It's sprinkling หรือว่า drizzling ก็ได้ It's sprinkling หรือว่า It's drizzling ก็คือฝนตกปรอย Dada says sorry my customer calling okay no problem about shipment from Singang to Thailand Singang เรียกอะไรวะอ่านภาษาอังกฤษไม่ค่อยเป็นด้วยชื่อเมืองจีน No problem you just come back later Sinin สวัสดีครับ Sinin ใช่ไหม Sinin yeah it's sprinkling now in Yala.It's drizzling now in Yala. That means it's raining, but not very hard.
but like some light raining. Yeah, like that. Why is it? Why are you laughing, bunny? ขอถามหน่อยครับพี่ถามเลยฮะน้องถามครูมาเลยจ้าเป็นครูครับผมจริงๆนะชอบให้คนเรียกว่าครูมากกว่าเพราะว่าถ้าครูกับอาจารย์อ่ะชอบให้เรียกว่าครูมากกว่าว่าครูมันดูสนิทใจมากกว่าอาจารย์มันดูแบบมีความห่างเหินอะไรเงี้ยพี่กับครูก็ชอบให้เรียกครูมากกว่าเพราะครูเป็นครูเพราะเรารู้จักในฐานที่เป็นครูอะไรเงี้ยประมาณนั้นแต่ว่าเราให้ความสนิทเหมือนกับเป็นพี่เป็นพ่อมันเป็นพี่เป็นพ่ออะไรเงี้ยแหละประมาณนั้นแหละมันเป็นเพื่อนอะไรเงี้ยเพื่อนเล่นอะไรเงี้ยก็ได้หมดเลยแฟนบอยคืออะไรอ๋อแฟนบอยแน่ๆเลยที่เป็นไอ้นั้นอ่ะครูก็จำไม่ได้เหมือนกันแต่เด็กชอบท่องว่าแฟนบอยมันเรื่องอะไรแล้ววะรู้สึกเรื่องคำเชื่อมหรือเปล่าหรือเปล่าวะมันเรื่องมันเป็นประเด็นแกรมม่าอันนึงอ่ะบังเอิญว่าครูเป็นคนที่ไม่ค่อยสอนเรื่องท่องจำอะไรเงี้ยก็เลยจำไม่ได้แต่จำได้ว่าเด็กชอบท่องแฟนบอยนี่แหละแต่ครูจำไม่ได้ว่ะโทษทีการท่องจำไม่เกิดประโยชน์เพราะฉะนั้นต้องให้เข้าใจนั่นแหละอภิชาติบอกว่าใจบอกว่าใช่แต่แม่บอกว่าไม่เข้าใจครับอู้สาวแปลไทยครูด้วยครูเข้าใจไม่แต่ว่าคือแล้วคืออะไรใช่อะไรไม่เป็นเรื่องอะไรเหรอเวลาแบบไปขอสาวงี้เหรอประมาณนั้นเปล่าLemon ครูเคยเรียนที่ต่างประเทศไหมครับใช่ครับครูจบปริญญาโทจากมาเลเซีย KL ครับ IIUM International Islamic University Malaysia Heavy raining in Nakhon Si Thammarat Oh really okay I think at this particular moment in the deep in the southern province of ThailandF4 คืออะไรแคคตัสบอกอะไร I think many provinces in the deep in the southern province of Thailand we all are facing a lot of rain these days I think it is because of the typhoon or storm stuff like that fanboy ใช่ไหม conjunction ใช่ไหมใช่รู้สึกว่าอ๋อดาด้าหายไปเมื่อกี้เหรอแสดงว่าที่ถามคำถามเมื่อกี้ดาด้าไม่อยู่แน่ๆเลยใช่แฟนบอยแต่จำไม่ได้แฟนบอยคืออะไรไม่รู้อะแต่รู้ว่าคอนจังชันรู้สึกจำได้ว่าคอนจังชันแล้วก็รู้ด้วยว่าเด็กชอบท่องอะไรเงี้ยมันย่อมาจากไหนแฟนบอย F คืออะไรอะ for เหรอ for and ไม่รู้ว่าจำไม่ได้อะคือถ้าถามครูนะไม่ต้องท่องหรอกก็คือว่าเวลาเราอยากจะเชื่อมด้วยอะไรก็เอานั่นแหละนั่นแหละเน้นที่ย้ำที่ความเข้าใจแต่ถ้าจำได้แล้วก็ไม่เป็นไรไม่ต้องลืมอภิสรณ์อันนี้คือรหัสอันใหม่เพราะอันเก่าบินไปแล้วรหัสอะไรรหัสอะไรวะงงอภิสรณ์คุณไม่รู้เรื่องแล้วคืออะไรเหรอ your boy อะไรเนี่ย your boy SMA SM อะไรสักอย่าง IELTS 8ดีไหม IELTS 8ดีไหมก็ดีดิเพราะว่าถ้าเกิดโดยปกติเวลาสอบเข้ามหาลัยหรืออะไรสักอย่างA fanboy Subhanat for and but and or yet อ๋อโอเคก็บอกตรงๆเลยก็ได้นะไม่ต้องท่องแฟนบอยก็ได้เนาะรู้สึกว่าพูด for and but or yet อะไรเงี้ยก็รู้สึกว่าจะเป็นประโยชน์มากกว่าไม่รู้นะส่วนตัวคุณนะfor and no but or yet so โอเค all right เดี๋ยวแป๊บนึง IELTS 8ทำไมเหรอถ้าสอบ IELTS 8แสดงว่าถือว่าเก่งมากๆแล้วบูบาถ้าเป็นพวกอดีตใช้แค่ verb 2เหรอคะแล้ว verb 3ใช้ตอนไหนอดีตใช้ verb 2เท่านั้นครับถ้าเกิดประโยคในอดีตใช้ verb 2แต่ถ้าเกิดเป็น verb 3 verb 3เป็นได้ทั้งอดีตปัจจุบันอนาคต verb 3ไม่เกี่ยวข้องกับอดีตปัจจุบันอนาคตแต่ว่า verb 3จะใช้ใน2กรณีหลักๆก็คือเป็นใช้ใน perfect tense และในโครงสร้างของ passive voice คือโครงสร้างกับหัวคำหางถ้าอยากเข้าใจเรื่องนี้ไปดูใน YouTube ของครูเนาะครูอธิบายไว้หมดแล้วแต่สั้นๆประมาณนี้แต่ถ้าเกิดว่าเราไม่ค่อยยังพูดไม่ค่อยได้ยังฟังไม่ค่อยรู้เรื่องหยุดเรียนเรื่องแกรมมาแล้วไปท่องประโยคที่เราชอบแล้วมันจะดีขึ้น trust อะไรวะเนี่ยรหัส TikTok อ๋อโอเค fine but at least you are here IELTS 8ถือว่ายากเหมือนกันเพราะว่ามันก็คือรู้สึกมันเต็มมันคือ9ระดับ9ส่วนใหญ่มหาลัยทั่วไปเวลาจะสอบเข้าเนี่ยถ้าเกิดเป็นคณะที่ใช้ภาษาอังกฤษทั่วไปเขาจะขอแค่ IELTS 6หรือถ้าเกิดมหาลัยนั้นไม่ค่อยเคร่งภาษาอังกฤษก็อาจจะเป็น 5.5ถ้าเกิดเป็นคณะที่เกี่ยวข้องกับภาษาเขาจะขอ7เพราะฉะนั้นถ้าได้8นี่คือแบบโอ้โหเก่งมากกว่าคณะภาษาหรือคณะนิติพวกลอพวกนิติศาสตร์อะนิติศาสตร์ต้องใช้ภาษาใช่ป่ะเพราะฉะนั้น8นี่คือแบบโอ้มากกว่านั้นอีกนะแสดงว่าแบบต้องเจ๋งแป้งแบบเก่งมากอะคำว่า freaking ใช้ในบริบทไหน freaking ประมาณว่า you're ให้เพิ่มปริมาณเยอะขึ้นอะ you're freaking อะไรดีอะ
แต่มันจะประมาณว่าเหมือนเป็นคำแบบด่าคนแหละแต่ว่าด่าแบบไม่ได้เจ็บมากขนาดนั้นประมาณว่าแบบพูดไงดีอารมณ์แบบว่าไม่ใช่สุภาพขนาดนั้นแต่ว่าก็ไม่ได้หยาบขนาดนั้น freaking อะไร it's freaking cold right here อุ้ยในที่นี้มันหนาวแบบ freaking แบบหนาวมากเลยอะ freaking อะไรสักอย่างนึงมันคล้ายๆกับการเพิ่มคำว่าเหมือน f word อะไรเงี้ยเออแต่ว่าอันนี้มันจะฟังดูโอเคมากกว่าอย่างน้อยมันใช้ออกอากาศได้ไม่เคยจำใช้ tense ใช่ไหมตลอดครูเคยท่องจำเรื่อง tense เรื่องโครงสร้างเรื่องวิธีการใช้งานแต่ก็ไม่เข้าใจสักทีนึงแต่ว่าก็เลิกสนใจครูโชคดีตรงที่ว่าครูไม่ติดแงกกับความเป็น grammar คือจำ grammar ก็ไม่ได้ก็ไม่เป็นไรเพราะไม่ให้ความสำคัญอยู่แล้วเพราะอยากจะพูดได้อยากให้พูดเท่เฉยๆก็เลยท่องประโยคที่เป็นประโยชน์แล้วก็พูดไปพูดมาฟังไปฟังมาก็พอฟังรู้เรื่องพอสื่อสารได้รู้เรื่องกลับไปเรียน grammar ใหม่ตอนปริญญาโทนะปอตรีก็เรียนแต่ก็ยังไม่รู้เรื่องอยู่ดีกลับไปเรียนตอนปริญญาโทเข้าใจเฉยเพราะว่าเราพูดได้ฟังได้แล้วตามธรรมชาติฟังพูดอ่านเขียนถ้าฟังพูดเมื่อไหร่ปั๊บไปเรียน grammar เมื่อไหร่ปั๊บเข้าใจเลยและตั้งแต่บัดนั้นเป็นต้นมาไม่เคยท่องจำอะไรอีกเลยแล้วก็สามารถเอาสิ่งเหล่านั้นเนี่ยมาสอนต่อได้ด้วยนี่ไงความเจ๋งเป้งของธรรมชาติ yeah that's the cool thing about take the natural process ส่วนบรรทัด IELTS ยากมาก8นี่คือพวกฝรั่งเลยนะครับอาจารย์ที่สอนภาษาที่มอส่วนใหญ่ก็ 6.5 ไม่เกี่ยวกับฝรั่งหรือไม่ฝรั่งไม่ใช่ฝรั่งทุกคนจะเก่งในเรื่องของไวยากรณ์ IELTS ก็คือเป็นเรื่องของไวยากรณ์เยอะแหละแล้วก็เป็นเรื่องของการจับใจความอะไรต่างๆเหล่านั้น Dada what you are typing in Chinese I can't read what do you mean sense not ten oh sense เพิ่งมาเข้าถึง grammar เมื่อมหาลัยนี่เองเมื่อกี้เราพิมพ์ว่าอะไรนะกูจะว่า tense โทษทีนั่นแหละถ้าเกิดเข้าใจโดยธรรมชาติโดยที่ไม่ได้ท่องจำนั่นคือดีมากนั่นคือแปลว่าเรากำลังจะใช้ภาษาได้อย่างมีประสิทธิภาพมากขึ้นว้าว wrong typo โอเคgrammar ไม่ได้เป็นประโยชน์ต่อการสื่อสาร grammar เป็นประโยชน์ต่อการเขียนอะไรที่เป็นวิชาการมากกว่าเท่านั้นเอง so if you're not good at grammar it's fine because in our own language let's say in Thai language we are Thai citizens yeah we can speak Thai very fluently very well but I or we can't explain grammar ThaiLanguage grammar, we can't really explain that, but we know how to use it. That is much more important. As long as you are not working in that kind of field that has language involved a lot, so you don't really need to learn that. If it's not needed, don't do that because otherwise, you will demotivate yourself in a way. Especially if you're not really gonna use it, just let go.It's not important. It's important, but not very important. The most important thing is that you will have to keep your communication, your language. If you can put the message across, that is good enough. That's it. And rather than that, if you want to go further into your academic life, okay, you will have to learn grammar. Jom jam. มีอีกคนหนึ่งจุ่มจิ้มอันนี้ไม่ใช่เนาะTo me, vocabs are more important to be able to speak. Yeah, one of them. If only if you understand the vocab, you will be able to use the right vocab in the right sentence. If you only know the meaning, it's going to be difficult for you to put that word into right context of the sentence. So that is why I usually tell my students, do not memorize vocabularies, but...memorize useful expressions or useful sentences the sentences that you will use a lot in your everyday life of course at first you will not know what kind of languages what kind of sentences that I am going to use so do not think that much just whatever that you usually say that in Thai just find out how can you say that in English you can ask me you can ask anybody and then when you know next time when it comes to that certain situationSpeak English rather than Thai, and then keep saying that every time when you feel that. And after a while, the fastest should be within 3 days, or normally 7 days, or rather than that, maybe a month, you will see the difference in yourself that, hey, actually, it's like it comes automatically. And when I feel this, and then I can just express myself in English.
And that's it. That is natural process. And that is natural process. Yeah, because language, when you feel it, you should say it. It should not go to your brain translation. No, it's not.ครูจะถามครูว่าจะถามเมืองนอกว่าเขาได้ปล่อยบุ๊กิ้งให้ลูกค้าหรือยัง Have you ปล่อยบุ๊กิ้งแปลว่าอะไรอ่ะปล่อยบุ๊กิ้งหมายถึงเราจองของเขาเหรอแล้วก็เขาได้หลุดจองนี้หรองั้นเปล่าขอเนี่ยแปลไทยเป็นไทยก่อนปล่อยบุ๊กิ้งเราเป็นคนจองหรือเข้ามาบุ๊กอะไรกับเราหรือยังไงฮะbooking Did you book the product? Did you book the place? ไม่ค่อยเข้าใจภาษาไทยอันนั้นเป็นภาษาแบบหมายถึงทางธุรกิจแล้วเนาะ What do you mean? What do you mean exactly? Have you booked? เปิดให้จองหรือยัง maybe? เปิดจองอะไรหรอ Can I say that do your good office have been released the booking to customer yet?หมายถึงเขาเปิดให้เราจองแล้วอย่างนั้นหรือเปล่า good ถ้า good ที่แปลว่าสินค้าจะต้องมี s เสมอนะครับ have you opened for products registration yet อาจจะงั้นไหม have you opened for a product booking yet น่าจะประมาณนั้นนะครับ have you opened forregistration of the product yet have you open for a product booking yet น่าจะประมาณนั้นอืม I guess so แสดงว่ายังคงคุยเรื่องงานอยู่แน่เลยเขาติดต่อก็ติดต่อเมืองจีนเนาะเวลามันก็ไม่ใช่เวลาไทยอะไรเงี้ยมันก็ต้องอย่างนี้แหละ That is normal Okay it's been 51 minutes already since I started live tonightI usually go live around 8 o'clock, almost every day. I will not promise that I will go live every day, but what I can say that I will try my best to go live almost every day, not every day. But in reality, so far, I've been going live every day. It's just that I'm not sure if I will have, I'll have something come up or not so this is how I will protect myself now from Valencia okay Italy yeah wow your work is kind of interesting because you've got to communicate with people from around the world so tired I know but it's job yeah we can't help it no job no money sometimes like that butIf that job can transfer into, I mean, the job that we like can transfer into money, that is the best. When what you're doing as a job can make money, so you will feel like you're not working anymore. It's like you just do it just for fun, just live your life, and then you still earn in some way.หนูอ่านออกแต่แปลไม่ได้ค่ะมีวิธีไหมอ่านออกแต่แปลไม่ได้มีคนถามอย่างนี้เยอะมากอ่านออกแปลไม่ได้แปลว่าอ่านออกเสียงได้แต่ว่าไม่รู้ว่าความหมายแปลว่าอะไรแปลว่าไม่มีศัพท์ก็ครูแนะนำว่าให้สะสมศัพท์ห้ามท่องศัพท์แต่ให้มีศัพท์เพิ่มขึ้นอย่างไรให้ท่องประโยคท่องประโยคที่เป็นประโยชน์ให้เยอะขึ้นแล้วเดี๋ยวเราก็จะได้ศัพท์เพิ่มขึ้นแล้วเดี๋ยวเราก็จะอ่านออกด้วยการรู้ความหมายมากขึ้นเท่านั้นเองแต่ว่าแน่นอนว่าสิ่งเหล่านี้เนี่ยมันไม่เกิดขึ้นในวัน2วันมันก็ต้องใช้อาศัยเวลาบ้างเล็กน้อยแล้วแต่คนแล้วแต่พื้นฐานอะไรอย่างเงี้ย Yeah as long as you started doing that contact many countries well at least you will get to know you will get to learn a little bit more about cultures from different people from different countriesSo it should be interesting, though it's tiring, but that's normal. That's, yeah, it's work. It's not a game. If it's game and you should have fun, but this is a job. This is your work. Yeah, I guess so. I guess that's the truth.
All right. 54 minutes. After a few minutes, I will stop recording this screen because I'm recording my phone screen so that I will be able to post this up in our on Facebook again for the recorded show. Have you been a tour guide? No, I've never been a tour guide. Tour guide, yeah? Mm-hmm. Nope. Yeah, this is my duty. Mm-hmm. Just try to have fun with it as much as you do. วันนี้ครูตดอภิสรต้องการอะไรวะเนี่ยวันก่อนให้ตดหน้ากล้องคืออะไรวะ Fart. Yes, I farted a lot today. And more than that too. Not only farted. Uh-huh. พูดเรื่องตดทำไมวะเนี่ยคืออะไรวะเดี๋ยวเมื่อกี้ใครพูดถึงอะไรนะเมื่อกี้tour guide. There was once, I'm not sure, was that you or somebody? Somebody said that that person was from Australia and then he suggested me search for information about being a tour guide in Australia. Yeah, for Thai tourists, stuff like that. And with working visa,I don't know it's difficult or easy, but yeah. But so far, I haven't got time to check for that yet. ยังไม่เวลาไปค้นหาตรงนั้นเลยแต่ว่าถ้ามันเป็นไปได้ก็ดีเหมือนกันนะเปลี่ยนบรรยากาศอะไรเงี้ย Prel, hi teacher, how are you today? I'm good, thank you. Welcome back, Prel. เรามีกี่ Prel วะไม่แน่ใจกลัวผิด Prel. เรามีกี่ Prel อ่ะใช่ Prel คนเดิมปะวะIs the same prayer? I'm not sure. Let me check, because I have written down some of the names of yours. ไหนวะ ไม่ใช่อันนั้นวาเวลแพรวไหนอะแพรวเคยเข้ามาวะแต่จำได้ว่ามีแพรวนะหาไม่เจอแล้วอยู่ไหนไม่รู้แพรวคนเดิมเปล่า Thank youThank you, Prel. นี่ Prel คนเดิมเปล่าวะหรือ Prel ใหม่วะ Is this your first time? Maybe not. If you said that you miss me, that means you were here before. This supposed not to be your first time. But then, so that means, yeah, maybe this is not your first time, but second time maybe? Second or third? Tom Chokun Yang Yu. I'm a nurse. You're a nurse.And I contact many foreigners that come to work to my workplace so I can practice my English. Very good. User 7i0m งงอะไรครับต้องถามด้วยงงอะไรที่นี่เราพูดภาษาอังกฤษกันจ้าแล้วก็เราคุยถึงเรื่องของภาษาอังกฤษแล้วก็เรื่องของการศึกษา Yeah. There are two main concerns right here. That is English language. I mean English learning experience. Yeah. This is your place to share.So maybe I am the host of this community and then education in general. Well, in Thai education, if you want to say, hey, yesterday or the day before yesterday, I watched one video of Thai Rat TV and they were discussing about the hair, hairstyle or hair length of the students.Hello, Sai Play. Hello. And then, what do you think about having a long hair or short hair for students? Yes, first teacher. First time? Okay. This is your first time, so that means we have so many prayer. Uh-huh. Right. For me, I don't think hairstyle or uniformmatter as a student because มันไม่เกี่ยวอ่ะ they don't make a good student or bad student if you have long hair if you don't wear a uniform it's nothing to me it's nothing สำหรับครูนะรู้สึกว่ามันแบบไม่เกี่ยวเลยอ่ะ it's nothing really study is all about inside your head
is not outside, is not the outer, but from the inner. How you think, how your creativity towards that subject per se, whether you work hard enough or not, but work hard, not too hard. You should work study smart, not study hard. Maybe yes, agree. Mm-hmm. May me yeah. Yeah, I do think so. My name is Tom Cho Kun. No? Tom Cho Kun. Okay, love to talk to you, teacher. Nice to have you here as well. Thank you, Tom Cho Kun. Okay, from now, listen, this is not your first time. And then last time, I also pronounced your name wrongly. I'm sorry. Because when your name spell in English, it's not easy to read. Tom Cho Kun, you are a nurse. Where are you working? That you have a lot of foreigners, patients. Are you working? I mean, the hospital that you're working, maybe in tourist spots. Maybe appearance does not matter. Idea knowledge matters most. Totally agree. Yes. And that is what, I mean, I would say local education here, no problem. You can call me Cho Kun. Okay. Cho Kun. Mm-hmm. What is it? Local education or education here. We focus at the wrong thing. That is why we have different results. The result is you know what I mean? In terms of learning English, I'm working in Pattaya Hospital. That is what I wanted to guess just now. Pattaya Hospital, of course, you will have a lot of foreign teachers. Teacher, I've got to go now. Okay, Dada, well, I'll see you next time. It's time for bed, yeah, because you will have to get up early tomorrow because you will have to go to work. Have a nice day ahead and good night. Uh-huh. For Dada. What is it? I'm talking about Thai education. Yeah. Thai education focuses on the wrong thing. Proud, I like when you smile before I see you cry. Uh-huh. I'm not feeling that good. Yeah, you don't really have to feel good. I mean, I'll feel bad about that because it's just my real me. ครูเป็นคนที่แบบว่าไม่อยากเก็บอะคือรู้สึกไงก็อยากจะบอกแล้วก็อีกเหตุผลนึงก็คือว่าอยากให้เด็กที่เราสอนได้รู้ด้วยว่าเราอะเราจริงใจแค่ไหนเราใส่มากน้อยแค่ไหนอะไรเงี้ยครับแล้วก็อยากให้โลกได้รู้ด้วยว่าบางโรงเรียนที่เชิญครูไปอะที่เขาดูแลครูไม่ดีอะอยากเขาได้รู้ด้วยว่าครูแค่ไหนอะแต่ไม่รู้เขาจะรู้หรือเปล่านะSo Banat, we focus mainly on curriculum, not outcome. Yes, that is so, so wrong. For example, in teaching English, if you still remember, if you were here before, I was talking about 9% and 93% of verbal language and non-verbal language. ยังพอจำได้ไหม คือขี่คือถ้าจะบอกว่าสงสารได้ไหม ภาษาอังกฤษต้องพูดยังไงสงสารได้ไหมสงสารถ้าแปลตรงคือ pity เนาะแต่ว่ามันก็อยู่ที่สถานการณ์อีกว่า can I feel bad for you can I feel sorry for you น่าจะเป็นประมาณนั้นโชกุน oh you are leaving see you next time I feel sorry for you ประมาณฉันรู้สึกเสียใจประมาณรู้สึกก็แบบในแง่ลบๆหน่อยอะไรเงี้ย that I'm so worried about my future life as a teacher haha whyเอาจริงนะคือภาษาอวัชภาษากับอวัชภาษาอวัชอย่างที่เคยพูดไปมีอยู่ไลฟ์นึงเคยพูดไปจำไม่ได้อันไหนเมื่อไหร่ยังไงอวัชภาษาสำคัญมากกว่าวัชภาษาวัชภาษาคือสิ่งที่เราเรียนรู้กันเรื่อง tense เรื่องโครงสร้างประโยคเรื่องคำศัพท์อะไรต่างๆโรงเรียนไทยอ่ะโฟกัสที่เหล่านั้นอ่ะแค่ 7% ซึ่ง 7% น่ะมันไม่สามารถทำให้เราพูดคุยสื่อสารได้รู้เรื่องฝรั่งก็ฟังไม่รู้เรื่องเพราะไม่มี 93% โรงเรียนไทยเน้น 7% แล้วลืม 93% เกือบจะสิ้นเชิงเราจึงได้ภาษาอังกฤษแบบไทยๆแบบว่า How are you? I'm fine, thank you and you อะไรเงี้ยนั่นแหละฝรั่งบางทีก็ฟังไม่รู้เรื่องนะเพราะว่าแบบมันดูแบบเหมือนเป็นโรบอทมันดูแข็งเกินไปฮะอะไรหน้าอะไรเงี้ยมันฟังดูไม่เป็นธรรมชาติจริงๆแล้วหลักการที่
แท้จริงเท่าที่ครูศึกษามาเท่าที่ครูได้มาเองเนี่ยเราต้องเน้นที่ 93% 7% ควรจะไว้ทีหลังสุดเลยถ้า 93% เราโอเค 7% มันจะตามมาเองโดยอัตโนมัติแล้วง่ายด้วยไม่ต้องท่องจำไม่ต้องเหนื่อยสมองด้วยการเรียนรู้ภาษาที่ดีให้ใช้หัวสมองให้น้อยแล้วให้ใช้หัวใจและความรู้สึกให้เยอะที่สุดแล้วภาษานั้นน่ะมันจะดีขึ้นเองโดยธรรมชาติโดยอัตโนมัติจริงๆ That is the truth และถ้าเกิดว่าเรามุ่งเน้นในเรื่องของความเป็นธรรมชาตินี่แหละคือความเป็นธรรมชาติโอเค right so it's been 1 hour already ครบ1ชั่วโมงแล้วตั้งไว้1ชั่วโมงตลอดเลยแหละคุกกี้บอก love you so much thank you why because of the contentMaybe, but teacher, it's hard to unlearn what we learned before. You don't have to forget it. Whatever you have learned before, just keep it because you have learned it, and then you remember those things already. Just keep it, but just put that thing in blend again into a new environment to make it more natural, or just use it a lot until you forget the theory, and then you get it with the feeling that's it that is why maybe that is why some or many if the foreign teachers had hard time teaching English that is why some or many if the foreign teachers had หมายถึงว่าทำไมต่างครูต่างชาติถึงรู้สึกยากที่จะสอนเหรออืมจริงๆเขาสอนถูกแล้วแหละคือหมายความว่าเขาเอาความเป็นธรรมชาติมาแต่ว่ามันยากตรงที่ว่าเด็กปัจจุบันก็เปิดใจยากเหมือนกันนะคือเด็กจะติดแงกกับความเป็นแกรมม่าเพราะว่าอันนี้ครูโทษครูแย่ๆที่ไปสอนให้เด็กท่องจำนู่นเนี่ยทำให้เด็กอ่ะไม่กล้าที่จะปลดปล่อยตัวเองไม่กล้าเฮ้ยถ้าไม่ท่องแล้วจะได้เหรอจะเข้าใจหรออะไรเงี้ยกลายเป็นงานยากมากๆเลยเวลาครูสอนตัวครูเองนะไม่ชอบเลยว่าเจอเด็กแบบเนี้ยคือไม่ได้โทษเด็กนะโทษครูของเขาก่อนหน้านั้นนั่นแหละคุกกี้ครูคะถ้าอยากจะพูดอังกฤษเก่งทำไงดีเริ่มต้นด้วยการท่องประโยคที่เป็นประโยชน์ท่องไปเรื่อยๆเดี๋ยวมันจะติดมันจะมาเองมันจะดีขึ้นมันจะดีขึ้นนั่นแหละคือธรรมชาติอย่างเช่นประโยคที่เราพูดเป็นภาษาไทยเนี่ยต่อไปก็เปลี่ยนเป็นภาษาอังกฤษเท่านั้นเองถ้าไม่รู้ว่าพูดยังไงก็หาคำตอบมาถามใครก็ได้ถามครูก็ได้ครับมาถามในไลฟ์นี้ก็ได้หรือถามในทุกช่องทางโซเชียลมีเดียเลยก็ได้ฮะ I don't understand why there are some ants keep coming to my teaสุบรรณบอกว่าระบบการสอนของเราก็ส่วนหนึ่งครับ ที่บังคับให้เด็กต้องจำโครงสร้างมากกว่าการใช้ทุกบริบทจริงๆแล้วหลักสูตรการศึกษาไม่ได้มีปัญหามากนะแต่วิธีการสอนต่างหากที่มีปัญหาแล้วก็เวลาที่จะให้สอนสิ่งนั้นอ่ะนั่นแหละมีปัญหาเพราะว่าหลักสูตรก็ดูเหมือนจะโอเคอ่ะ 90% โอเคนะแต่ว่าวิธีการเอามาถ่ายทอดอ่ะบังเอิญว่าครูอ่ะสมมุติถ้าเป็นครูตอนเนี้ยก็ได้รับการถ่ายทอดเวลาสอนเรื่องนี้ก็เอาแบบวิธีการเดียวกันที่เขาเคยเรียนรู้มาทั้งที่วิธีเดียวกันตรงนั้นน่ะเขาก็เรียนรู้แบบยากลำบากแต่เขาก็ไม่คิดที่จะเปลี่ยนแปลงให้มันดีขึ้นคือประมาณว่าส่งต่อทายาทอสูรในความเป็นแบบไม่ธรรมชาติอ่ะและเป็นความยากอ่ะตัวเองยากแล้วตัวเองผ่านพ้นมาได้แล้วทำไมต้องให้เด็กรุ่นต่อไปต้องแบบยากเหมือนเราวะต้องทำมันง่ายสิวะในเมื่อเรารู้แล้วมันไม่เวิร์กอ่ะหรือว่ามันเวิร์กยากอะไรอย่างเงี้ยคุกกี้ติดตามเลยค่ะวินาทีนี้รักครูมากเลย Thank you very much จริงๆแล้วครูไม่ได้มีอะไรดีเลยฮะครูแค่พูดความจริงเฉยๆคนทุกคนอ่ะรู้หมดแหละว่าความจริงคืออะไรแค่เขาอาจจะไม่ยอมรับความจริงเขาอาจจะแค่ยึดติดกับความเคยชินเมื่อก่อนโดยที่ไม่ยอมรับความจริงที่ว่าเฮ้ยเราก็รู้สึกไม่ชอบเรารู้สึกยากว่ะแต่ว่าทำไมเราไม่หลุดพ้นมันวะอะไรเงี้ยซึ่งมันเป็นการส่งต่อความยากลำบากให้กับเด็กรุ่นหลังแล้วเป็นการสร้างทัศนคติไม่ดีกับเด็กๆด้วยแล้วทำให้เด็กไม่รักเรียนโทษใครอ่ะโทษผู้ใหญ่นั่นแหละผู้ใหญ่เมื่อก่อนนู้นเลยจริงๆเด็กก็มีความผิดด้วยแต่ว่าเด็กจะให้เด็กแบบมากล้าคิดกล้าทำกล้าแสดงออกในความเป็นปัจจุบันก็ยากนะเพราะว่ากรอบเขาแน่นหนาเหลือเกินหลุดกรอบนิดนึงก็โดนด่าพูดแสดงความรู้สึกเองนิดนึงแค่อธิบายผู้ใหญ่โบราณก็บอกว่าเถียงอะไรอย่างเงี้ยมันลำบากตรงนี้แหละไม่ชอบเพราะแบบเนี้ยประเทศเราจึงเป็นประเทศกำลังพัฒนาตลอดเวลา so what should I do ถ้าเรามีบุตรหลานถ้าเราอยู่ในรุ่นนั้นเราต้องกล้า
กล้าที่จะแสดงความคิดเห็นที่มันถูกต้องแต่อย่าลืมสำรวมคือหมายถึงว่าอย่าให้มันสุภาพอ่ะอย่าให้เขาพูดได้ว่าเราไปเขาเรียกอะไรไม่เคารพเขาอะไรเงี้ยเราพูดดีๆอธิบายดีๆอย่าใส่อารมณ์แค่นั้นเลยถ้าเราอธิบายดีแล้วมีเยอะมากนะเด็กเยอะมากนะที่แบบว่ากับครูบางคนอ่ะเขาพยายามอธิบายอาจารย์คนนั้นอ่ะก็บอกว่าอ้าวเถียงอะไรเงี้ยจะบอกให้เลยนะว่าเขาครูนะก็คือบอกเด็กคนนั้นไปว่าคราวหน้าถ้าหนูทำแบบนั้นแล้วเนี่ยแล้วอาจารย์คนนั้นอ่ะยังบอกว่าเราเถียงว่าเรานู่นนี่นู่นนี่อะไรเงี้ยก็เลิกเคารพเขาเขาไม่ใช่ครูเขาแค่เป็นคนแก่งี่เง่าคนหนึ่งเท่านั้นเองขออภัยต้องพูดความจริงความตรงไม่ได้หยาบคายเนาะก็มันงี่เง่าจริงนี่ว่าก็เพราะมีคนงี่เง่าแบบนั้นแหละผู้ใหญ่งี่เง่าแบบนั้นแหละทำให้เด็กเป็นอย่างนี้ไงแล้วเด็กก็มากันเก็บกดอะไรอย่างเงี้ยครูกี้บอกว่าครูโรงเรียนหนูต้องบังคับว่าถ้าท่องคำศัพท์เยอะจะพูดอ่านเขียนภาษาอังกฤษได้หนูแบบท่องไปถ้าโกรธมากบอกให้ครูหนูอะโทรหาครูหน่อยแล้วเดี๋ยวครูจะอธิบายให้ฟังถ้าเกิดทุกคนระบบโบราณอะนะเขาท่องศัพท์กันเยอะมากแล้วทำไมเด็กไทยปัจจุบันยังพูดภาษาอังกฤษไม่ค่อยได้ก็ท่องเยอะแล้วนี่ทำไมพูดไม่ได้วะเอาจริงๆรับยอมรับความจริงสิวะโคตรโกรธเลยเวลามีครูแบบนี้โคตรโกรธเลยเฮ้ย Mommy boy had somepapers to do. Thank you, but oh, okay, okay. It's all right. We'll see you later. เขา paper ในที่นี้หมายถึงเป็นงานการบ้านตรวจการบ้านหรือทำรายงานอะไรอย่างนี้ก็ได้ paper เห็นไหมเราแปลตรงไม่ได้ฮะนั่นแหละเราก็ลองนึกดูก็แล้วกันเราพูดภาษาไทยได้เราไม่เคยท่องศัพท์ภาษาไทยเลยเนาะทำไมพูดได้อะก็แค่เราใช้บ่อยๆแค่เรารู้ประโยคที่เราต้องใช้บ่อยๆภาษาไทยแล้วเราก็สุดท้ายเราก็พูดได้โดยไม่ต้องท่องแกรมมาไม่ต้องท่องศัพท์ด้วยเอาง่ายๆแค่นี้เลยเป็นเหตุผลง่ายๆแค่นี้เลยเมื่อกี้ขายนะคุกกี้ใช่ไหมคุกกี้ครูฝากกันไว้ให้หนูหน่อยช่วยกลับไปถามอาจารย์คนนั้นหน่อยครูคนนั้นหน่อยบอกถามเขาว่าเนี่ยถามแบบดีๆเลยนะไม่ต้องแบบก้าวร้าวอะไรนะอย่าใส่ความก้าวร้าวถามดีครูคะเนี่ยภาษาไทยอ่ะหนูก็ไม่เคยท่องศัพท์ไม่เคยท่องแกรมมาไวยากรณ์ของภาษาไทยเลยอ่ะทำไมหนูถึงพูดภาษาไทยได้เก่งจังเลยอ่ะคือพูดเก่งมากรู้สึกไงก็พูดมาเลยไม่ต้องท่องอะไรเลยอ่ะซึ่งเนี่ยภาษาอังกฤษอ่ะมันก็ควรจะเป็นเหมือนกันไม่ใช่เหรออะไรอย่างเงี้ยอยากรู้ว่าเขาจะตอบยังไงแล้วกลับมาตอบนะกลับมาบอกครูนะครูอยากรู้แล้วก็ถ้าเกิดเขาตอบข้างๆครูอ่ะแสดงว่าเขาอ่ะไม่มีความรู้เรื่องนี้หรอกเขาแค่ทำตามจำกันมาอะไรอย่างเงี้ยนั่นหมายความว่าหนูไม่ต้องไปฟังเขาแล้วทำไงก็ได้ให้สอบผ่านพอแต่ไม่ต้องไปทำตามคำแนะนำเขาเพราะการเรียนรู้ที่ดีเราจะต้องสนุกกับมันไปด้วยเราจะต้องมีความสุขกับการทำสิ่งนั้นถ้าไม่มีความสุขแปลว่าเรากำลังบังคับตัวเองและสิ่งนั้นจะลงไปแค่จิตสำนึกไม่ใช่จิตใต้สำนึกการพูดภาษามันมาจากจิตใต้สำนึกไม่ใช่จิตสำนึกไม่รู้จริงอย่าริอาจไปสั่งให้เด็กท่องศัพท์ noเฮ้ยขึ้นตลอดเลยเวลาพูดอย่างเงี้ยยี่ภาพบอกท่องศัพท์คือไว้เก็บคะแนนครับส่วนมากจะเก็บคะแนนถ้าบอกตรงๆว่าท่องศัพท์ไปไม่ได้คะแนนโอเคจบแค่นั้นอย่ามาบอกว่าท่องศัพท์เยอะแล้วจะพูดเก่งขึ้น No it's not true Hello teacher how are you today how are you doing today I'm doing great okay good Ben Swan สุวรรณหรือเปล่า Can you speak Chinese Korean JapaneseCanadian is English. No, Japanese maybe. 一二三四一一二三四五六七八九十安南金是吧？こんばんは こんにちは say 安南that's Japanese. What else? I don't know. I don't remember now. Okay, ประมาณนั้น Cookie ฝากด้วยนะฝากด้วยจริงๆการที่เราทำสิ่งนี้มันจะเป็นการThank you for agreeing with me. Right, bro. That's Chinese. Yes, but Japanese. Konbanwa. Oyasuminasai. Rati sawat. Oyasuminasai. Kuminasai. Jimmy. Karma. Karma. The adjective of metal is metallic, but not so for iron, which is ionic. Is that a joke? Yes.
Ionic speaking. Yes, stuff like that. No, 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 Cookie, no. ด้วยความยินดีครับฝากด้วยฝากด้วยฝากด้วยไปถามหน่อยถามแบบดีๆเลยแบบอย่าให้เขาด่าว่าเราได้ว่าเราแบบกวนหรือว่าไม่เคารพหรือว่าก้าวร้าวอะไรเงี้ยเอาดีๆเลยแล้วเราจะได้รู้ว่าเขาอะคือครูที่เราควรจะเคารพนับถือหรือเปล่าครูก็คือคนครูอะทำผิดได้แต่ผิดเราต้องยอมรับทุกวันนี้เวลาครูสอนนะไม่ใช่ว่าครูจะรู้ทุกอย่างนะบางทีที่ไม่รู้ไม่รู้ว่ะเดี๋ยวจะไปหาคำตอบมาให้นั่นคือหน้าที่ของครูหน้าที่ของครูคืออธิบายจนกว่านักเรียนจะเข้าใจหน้าที่ของนักเรียนคือถามจนกว่าเราจะเข้าใจ Fan Harder where do you get your accent love it I got my accent from my I don't know I just imitate because I like the British accent so I just try to I train myself to be like one that's it guitar yes I remember because you told me to call you guitar แต่เราหายไปนานมากเลยเพิ่งกลับมา216เหนื่อยจังเลยอ่านชื่อนี้ Do you have some method to teach some students no more vocabularies how to teach I agree วิธีท่องศัพท์เหรอคือท่องแบบเต็มธรรมชาติก็คือครูทำไว้แล้วอยู่ในเปิดเทอมแล้วครับเปิดเทอมจำต้องนอนเร็วเปล่ากีตาร์ครูทำใน YouTube อยู่แล้วมันอยู่ในเพลย์ลิสต์ที่ชื่อว่าวิธีเรียนรู้แบบธรรมชาติอธิบายอย่างละเอียดว่าอย่างไรคือเอาง่ายๆการท่องศัพท์จริงๆอ่ะไม่ควรหรอกจริงๆมันเป็นการ อยากจะจำศัพท์ให้มันได้มากขึ้นทำไงก็แค่ใช้ความเคยชินเอาง่ายๆนะเริ่มจากศัพท์ที่บ้าน เขียนศัพท์นั้นแปะที่สิ่งนั้นโดยที่ห้ามแปลภาษาไทยเพราะคำแปลมันอยู่ที่สิ่งนั้นอยู่แล้วย้อนกลับมาเหมือนเดิมก็คือว่าครูสอนที่อิสมีมินเนียกนิกสอนที่ยะลาครับสอนต่อหน้าที่ยะลาสอนออนไลน์ก็มีด้วยFan, so how you deal with people trying to bring you down? I don't deal with them. Just let them go. It's not worth it. ไม่มีค่าเลยที่จะไปนั่งก็เขาไม่ชอบเราอยู่แล้วอ่ะมันไม่เป็นเรียนภาษาอังกฤษชาวพูตานโอเค with whomever เรียนใครก็ได้ที่เขาพูดภาษาอังกฤษได้มาตรฐานโอเคมินี่ sorry gorgeous teacher thank you เดี๋ยวก่อนพูดยังไม่จบเพราะการแปลที่ดีที่สุดในโลกคือการแปลเป็นภาพนิ่งหรือภาพเคลื่อนไหวพิมพ์ศัพท์นั้นไม่ใช่พิมพ์เขียนศัพท์นั้นแปะที่สิ่งนั้นไปเลยแล้วเขียนคำอ่านไปหน่อยแล้วก็ทุกครั้งที่เดินผ่านหันไปมองแค่นั้นเลยนี่คือธรรมชาติทำอย่างเงี้ยอย่างเร็ว3วันอย่างช้า7วันอย่างปกติ1เดือนถ้าเกิดทำแล้วไม่ได้ผลแปลว่าเราเครียดเกินไปแปลว่าเราพยายามท่องจำยังไงก็แล้วแต่ทำสิ่งนี้เพื่อให้เกิดความบ่อยห้ามใช้สมองแต่ให้ใช้หัวใจและความรู้สึกเท่านั้นแล้วมันจะเวิร์กดูอย่างละเอียดวิธีการทำต่างๆใน YouTube นะครับคุกกี้ครูสอนโรงเรียนไหนครูสอนหลายโรงเรียนเลยครูไม่ได้ประจำที่ไหนเพราะครูไม่สามารถเป็นครูประจำได้เพราะว่าเวลาสอนประจำอ่ะเราจะต้องสอนตามสิ่งที่เขาวางไว้1 2 3 4ใช่ป่ะเพราะว่าครูอ่ะไม่เชื่อในสิ่งที่เขาวาง1 2 3 4เพราะมันไม่เวิร์คเพราะฉะนั้นครูก็เป็นแค่ครูประจำครูพิเศษครูพิเศษตอนนี้ก็ครูพิเศษ1หรือ2โรงเรียนประมาณนั้นแหละแล้วก็ที่เหลือก็สอนพิเศษที่บ้านอะไรประมาณนั้นนั่นคือวิธีเริ่มต้นแล้วก็ถ้าเกิดอยากให้ดีมากไปกว่านั้นก็คือว่าให้ท่องประโยคที่เป็นประโยชน์เพราะว่าเราจะสามารถเอามาใช้ประโยชน์ได้เลยทันทีเท่านั้นเลย how do you deal with those who like to bring you down I don't really care that much well but in reality it's a bit difficult to say that oh I don't care but actually I care sorry you know but in reality we'll have to be strong enoughwhatever that people try to say to us, if that is true, listen and fix if that's a problem. If that is not true, listen and let go. That's it. It is just simple, just like that. A fan said, which is harder, teaching adults and kids? It's different. It's different, I mean, the difficulties, they are different styles. So I can't really say which one is more difficult. Both have difficulties, but in different ways. แล้วครูได้เงินเท่ากับครูทั่วไปที่ประจำหรือเปล่าอ๋อก็ไม่เท่าหรอกได้เงินน้อยถึงได้บอกไงเป็นครูพี่บางแอลเนี่ยจนมากนะรู้เปล่านี่สินจ่ายไม่หมดมีเยอะไปหมดเลยแล้วก็แต่ว่าก็เอามาไม่รู้สิครูเชื่ออย่างเดียวว่าการสอนฟรีๆแบบนี้เนี่ยมัน
มันคือความดีอ่ะเป็นความดีที่ทำได้ง่ายๆไม่ต้องลงทุนอะไรมากมายและครูก็เชื่อว่าพระเจ้าจะไม่ทอดทิ้งคนดีนั่นแหละเป็นเหตุผลเดียวเลยที่ครูยังคงทำวิดีโอใน YouTube อะไรต่างๆต่อไปเพราะว่า YouTube อ่ะครูทำมา10กว่าปีแล้วนะได้เงิน3ปีล่าสุดเองปีละ 3,000 บาทก็เหมือนไม่ได้เนาะเพราะคนไม่ค่อยดูคนไม่ค่อยอันนั้นเท่าไหร่อ่ะก็ไม่รู้ทำยังไงเหมือนกันเพราะฉะนั้นก็ต้องยึดหลักสัจธรรมตรงนี้แหละ Someone sending me some gift or something thank you very muchถ้าครูมีไม่บอกว่าถ้าครูมีประสบการณ์เรียนต่างประเทศช่วยแนะนำไปเรียนมหาลัยต่างประเทศหน่อยเอาง่ายๆครูอยู่ประเทศไทยใช่ป่ะครูจบโทที่มาเลย์ครับถ้าเกิดว่าอยากได้ความเป็นต่างประเทศที่ใช้ภาษาอังกฤษได้ดีประมาณหนึ่งแล้วก็ถูกที่สุดที่ใกล้เมืองไทยก็คือมาเลเซียคือที่ครูไปนั่นแหละแต่ถ้ามีงบมากกว่านั้นหน่อยอยากให้ไปสิงคโปร์สิงคโปร์จะใช้ภาษาอังกฤษได้ดีมากกว่าหมายถึงจะใช้ง่ายมากกว่าด้วยเพราะว่าคนจะใช้ภาษาอังกฤษได้มากกว่าแฟน thank you for the beer fan how do you maintain your passion in teaching I don't really maintain my passion I just go with my true feelingsjust like before this when I got on last Saturday I just got back from the camp and I love my students so much so I cried out a lot I was bursting out you can check from my previous video on my YouTube on Saturday yeah after all these years I don't know I just stay with my true feelings that's it ก็แค่อยู่กับความจริงของตัวเองเท่านั้นตอนนี้รู้สึกดีก็ดีรู้สึกไม่ดีก็ปล่อยมันไปอะไรก็ว่ากันไปแล้วจนหนูจะไปตามใน YouTube นะโอเค thank you very much ครูแค่รู้สึกว่านี่แหละคนดีต้องได้รับการสนับสนุนนะและครูก็ยังเชื่อว่าพระเจ้าไม่ทอดทิ้งคนดีแน่นอนแต่ก็แค่รอว่าเมื่อไหร่วันนั้นวันนั้นจะมาถึงวันที่ครูจะโด่งดังเปรี้ยงปร้างแล้วก็จะมีงานสอนเข้ามาเยอะกว่านี้อะไรเงี้ยเพื่อจะได้เงินมากกว่านี้อะไรประมาณนี้นั่นแหละก็ that's it ก็ประมาณนั้นก็ทำให้ดีสุดเท่านั้นเองอย่าคิดอนาคตเยอะเนาะเพราะว่าอนาคตคิดแล้วก็เครียดเพราะฉะนั้นทำวันนี้ให้ดีที่สุดเท่านั้นเอง That's it คิดอยู่ว่ามินี่คิดอยู่ว่าจะไปต่อที่โปแลนด์ครูพอจะมีความเห็นไหมมีนักเรียนครูคนหนึ่งอยู่โปแลนด์แต่นี่นานแล้วนะไม่ได้สนิทมากขนาดแต่ว่าก็ยังติดต่ออยู่ทาง IG อะไรอย่างเงี้ยไม่แน่ใจเหมือนกันว่าเป็นยังไงคือเอาเป็นว่าต้องถามกลับว่าหนูมีความตั้งใจยังไงจะไปเรียนต่อต่างประเทศต้องการอะไรต้องการภาษาอังกฤษต้องการประสบการณ์ต่างแดนหรืออะไรอย่างเงี้ยแล้วจะบอกได้จะตอบได้ดีมากกว่าแฟนบอกว่า if it was me I would give up well I would love to give up too but I couldn't ถ้ายอมแพ้แล้วไงต่อแล้วจะทำอะไรต่อเพราะว่าณวันนี้ความรู้ที่มีที่สามารถจะทำให้โลกได้ก็คือภาษาอังกฤษเพราะฉะนั้นถ้ายอมแพ้วันนี้ก็จบดิก็ไม่ต้องทำอะไรแล้วอ่ะก็แต่อย่างน้อยก็ชอบทำวิดีโอก็เลยทำวิดีโอเกี่ยวกับภาษาอังกฤษเท่านั้นเอง I think I just do my best with the condition I have at the moment ณตอนนี้เวลานี้มีเงื่อนไขที่ดีอย่างไรก็ทำให้ดีที่สุดเท่านั้นเองมินี่ถามใหม่ตอบด้วยหมายถึงว่าถ้าจะไปโปแลนด์จะไปต่างประเทศเนี่ยคือหมายถึงยังต้องการอะไรต้องการภาษาหรือต้องการประสบการณ์ต่างแดนหรืออะไรต้องถ้าเราตอบโจทย์ตรงนั้นได้เคลียร์เนี่ยครูก็จะแนะนำได้ดีมากขึ้นแต่มีเพื่อนโปแลนด์อยู่คนหนึ่งที่เคย เจอที่เรียนภาษาอาหรับที่กาตาร์มินี่บอกว่าหนูต้องการทั้งสองอย่างเลยค่ะแต่หนูเพิ่งกลับจากไปแลกเปลี่ยนที่อเมริกามาแสดงว่า that means your English is good enough แสดงว่าภาษาอังกฤษน่าจะดีงั้นก็ไปโปแลนด์ได้เลยไม่เป็นไรไม่มีปัญหาถ้าเกิดว่าจ่ายไหวก็เท่านั้นเองไม่มีอะไร Hello Natalia Is it Natalia Yes ก็ไปเลยครับเพราะว่าอย่างน้อยมันก็ได้เปลี่ยนประสบการณ์หมายถึงว่าในยุโรปมันก็อีกแบบนึงอะไรเงี้ยตอนมหาลัยอยากไปโปแลนด์คืออยากหาประสบการณ์ด้วยใช่งั้นก็ไปเลยครับไม่มีปัญหาอยู่แล้วเพราะว่าถ้าเกิดภาษาอังกฤษไม่ใช่ตัวหลักแล้วก็เราไปแลกเปลี่ยนมาแสดงว่าภาษาอังกฤษเราก็อยู่ในระดับนึงอยู่แล้วการที่มันราคาถูกกว่าประเทศอื่นใช่ถูกกว่าด้วยอะไรอะภาษาอังกฤษอะเมื่อไหร่ที่เราก็ต้องไปสู่เข้าระบบความเป็นเขาเรียกอะไรความเป็นinternational อยู่แล้วเพราะฉะนั้นเราก็ต้องได้ใช้ภาษาอยู่แล้วเพราะฉะนั้นเราเนี่ยก็เรื่องภาษาไม่ต้องคิดละ How's life in Malaysia it was good เพราะฉะนั้นในโปแลนด์ก็คือเราก็ไปเรื่องของวัฒนธรรมแล้วก็จากตรงนั้นอะเราก็จะได้ไปพบเจอกับคนที่มาจากหลากหลายประเทศต่างประเทศอื่นๆอีกเพราะว่ามันต้องมีความเป็น international อยู่แล้วเราก็จะได้ใช้ภาษาอังกฤษแล้วเราก็จะเรียนรู้นู่นนี่แล้วเราก็จะประสบการณ์ชีวิตเพิ่มขึ้น
that's it แล้วก็มันอยู่ในยุโรปเราก็จะได้ไปเที่ยวประเทศอื่นๆได้ง่ายขึ้นก็มัน EU อ่ะเนาะเฮ้ยโปแลนด์อยู่ใน EU ป่ะไม่แน่ใจถ้าอยู่ใน EU ก็จะง่ายขึ้นนั่งรถไฟไปเที่ยวอะไรเงี้ย so it's all a plus for you คือกี่เมื่อไหร่ประเทศใจจะพัฒนาถ้าถามครูวันนี้นะ no way อีก100ปีก็ยังไม่พัฒนาหรอกแต่ต้องรอดูเร็วๆนี้ก่อนว่าจะมีแนวโน้มหรือเปล่ามันก็อยู่ตรงนี้แหละอยู่ใช่ไหมอยู่ EU ใช่ป่ะโอเคก็ง่ายขึ้นงั้นก็เอาเลยครับในเมื่อเรามันราคาถูกด้วยแล้วก็เราก็มีโอกาสที่จะyou will have more opportunities to do a lot more things in Europe so just go for it that's it how are you today I'm good Kitty Sark welcome back it's good I've got about 5 more minutes before I leave today so if you've got anything to so please ask before I leaveสรุปว่าทุกครั้งที่ไลฟ์นี่คือจะอยู่ประมาณ1ชั่วโมงครึ่งตลอดเลยเนาะไม่เคยที่แบบจะจบได้1ชั่วโมง Do you think study abroad enhances one's vision? Of course, definitely. Once you step out of Thailand, just one step ahead, you will learn more about the world and you will learn more about yourself, how you will deal with different people from different cultures, from different languages, from different countries.And that is the point. ขอแค่เราก้าวออกนอกประเทศไทยแค่ก้าวเดียวขอให้เป็นประเทศอะไรก็แล้วแต่ Thank you, fan. Fan. ก้าวเดียวที่ไหนก็แล้วแต่เราจะได้เรียนรู้ไม่ว่าประเทศนั้นจะพูดภาษาอะไรก็แล้วแต่เราจะได้เรียนรู้ว่าเราจะต้องทำตัวอย่างไรกับคนต่างชาติต่างภาษาแล้วเราก็จะได้เรียนรู้กับโลกด้วยว่าเฮ้ยโลกเป็นอย่างนี้ว่ะรู้ไหมเมื่อก่อนนะตอนที่ครูอยู่เรียนตรีเรียนรามอยู่ที่กรุงเทพอะก่อนที่จะขึ้นกรุงเทพกิติศักดิ์ว่า I'm going to sleep oh okay good night then ครูคิดแค่ว่าครูจะเรียนจบกรุงเทพจะทำงานกรุงเทพแล้วจะตายกรุงเทพแค่นั้นเลยจริงๆแต่โอกาสก็ประจวบเหมาะยังไงก็ไม่รู้ก็เลยได้ไปเรียนต่อที่มาเลแล้ววันนั้นแหละคือวันที่บอกว่าไม่อ่ะกูไม่กลับไปกรุงเทพละไม่ชอบกรุงเทพว่ะคือมันไม่ใช่อ่ะคือกรุงเทพคือแบบมันแคบเลยอ่ะประเทศไทยเป็นแคบเลยอ่ะคือทำให้เราได้รู้ว่าโลกมันกว้างมากๆเลยอ่ะเพราะฉะนั้นนั่นแหละคือวิชั่นนั่นแหละคือเปิดมุมมองเปิดมุมโลกเพราะฉะนั้นใครที่มีโอกาสที่เรียนต่อต่างประเทศได้ไปเลยครับไม่ได้แปลว่าประเทศไทยไม่ดีนะแต่ต่างประเทศดีกว่าจริงๆไม่ได้ดูถูกนะแค่พูดความจริงเฉยๆคือไม่ได้เปรียบเทียบระหว่างมหาลัยแต่เปรียบเทียบโอกาสในชีวิตที่เราจะเปิดมุมมองอะไรต่างๆถึงแม้จะเรียนมหาลัยอินเตอร์ในไทยอ่ะก็ไม่เท่ากับเรียนต่างประเทศใกล้ๆนะจริงๆครูกี้บอกว่าครูคิดว่าจะไลฟ์อีกวันไหนเวลาไหนปกติครูจะไลฟ์เกือบทุกวันแต่ครูไม่สัญญาให้ดูในสตอรี่นะครับว่าครูจะไลฟ์ถ้าเกิดครูจะไลฟ์เมื่อไหร่เนี่ยครูจะบอกในสตอรี่ว่าเฮ้ยวันนี้ไลฟ์นะอะไรอย่างเงี้ยติดตามดูทางนั้นมีขออนุญาตถามแบบข้ามอนาคตไปเลยไกลๆถ้าเรียนจบมหาลัยแล้วทำงานต่างประเทศจะมีสิทธิ์ไหมคะมีสิเพราะฉะนั้นถ้าเกิดว่าเราจะไปต่อมหาลัยที่ต่างประเทศเนี่ยระหว่างเรียนช่วงปีหรือ2ปีสุดท้ายให้เราเริ่มหาช่องทางถ้าจะทำงานที่นี่ต่อต้องทำยังไงหาคอนเนคชันให้ได้เยอะๆที่สุดเริ่มต้นจากการหาคอนเนคชันเลยครับอาจจะมีเพื่อนต่างชาติเองก็ได้แล้วก็หาความถนัดของเราว่าเราจะไปในทิศทางไหนทาง IT ทางภาษาหรือทางอะไรหรืออย่างน้อยที่สุดก็คือคุยกับสถานทูตไทยที่นั่นอยากใช้ชีวิตแบบกว้างๆใช่ๆไปเลยครับนั่นคือวิธีการมันขึ้นอยู่กับบางประเทศด้วยนะบางประเทศเขาเปิดรับกับคนเอเชียมากขึ้นบางประเทศเขาแบบยกยอฝรั่งเหลือเกินถ้าเกิดหน้าเอเชียนี่บอกโอ้โหยากมากๆเหมือนตอนที่ครูไปเรียนที่กาตาร์ปีนึงอ่ะครูอ่ะลองทดลองสมัครงานอะไรต่างๆแล้วนะแต่ว่าประเทศนี้เป็นประเทศที่แบบเขายกเหมือนคนบ้าฝรั่งอ่ะเหมือนเมืองไทยแหละถ้าหน้าเอเชียอย่างเงี้ยหรอความสามารถดูไว้ทีหลังแต่ถ้าเป็นแค่หน้าฝรั่งนะเขาแทบจะเชิญผ่านให้แบบเฮ้ยมาสัมภาษณ์หน่อยสิอะไรอย่างเงี้ยอย่างนั้นเลยโปแลนด์ไม่รู้ว่าเป็นยังไงเพราะฉะนั้นหนูลองดูฝันว่าเห็นด้วยจริงๆค่ะนั่นแหละอันนี้คือประสบการณ์ของตัวเองแหละที่เอามาเล่าให้ฟังแล้วก็สิ่งที่ตัวเองได้ไปเจอมาโลกที่ตัวเองได้รู้จักอะไรเงี้ยประมาณนั้นมิมี่ลองดูนะถ้าเกิดว่ามีโอกาสตรงนั้นอ่ะก็คือไปเลยไปให้สุดเลยเพราะว่าไม่ต้องคิดว่าเฮ้ยเหมือนกับthank you killers you don't have to spend too much on that I don't want you to spend so much money on that fanA white privilege. Yes, it is. I would say yes, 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 yes. So, but we can do nothing about it. แต่เราทำอะไรไม่ได้เลยเพราะว่าทำไงได้วะก็เขายกยอผิวขาวตาสีน้ำข้าวอะไรเงี้ยก็เราก็แค่ซวย แค่นั้นเองเพราะฉะนั้นเนี่ย
โอกาสเป็นเรื่องสำคัญที่สุดถ้าเรามีโอกาสที่จะมีโอกาสในชีวิตที่มันจะทำดีขึ้นอ่ะอย่าไปคิดว่าอุ้ยทำเรียนจบแล้วไม่กลับมาช่วยประเทศไทยเฮ้ยคิดในมุมกลับนะครูนะเป็นคนครูชมตัวเองได้อ่ะครูจะพูดความจริงใครจะคิดว่าครูชมตัวเองก็แล้วแต่จะไปอ้วกอะไรก็แล้วแต่ ครูว่าครูเป็นคนจริงมากๆ thank you cookie ครูเป็นคนจริงมากๆครูว่าครูเป็นคนดีมากๆครูอยากจะช่วยเนี่ยเริ่มต้นจากในจังหวัดยะลาก่อนเลยอยากจะไปช่วยสอนโรงเรียนนู้นโรงเรียนนี้แต่ว่าในโลกแห่งความเป็นจริงอ่ะถ้าเราสอนเขาจริงจังอ่ะเราได้เงินกระจิ่งนึงอ่ะทุกคนต้องใช้เงินซื้อข้าวทุกคนอยากได้คุณภาพชีวิตที่ดีโรงเรียนให้เงินแค่นี้ระบบการศึกษาไทยตั้งกฎเกณฑ์นู่นนี่นู่นนี่ให้เงินแค่นี้แล้วคนเก่งที่ไหนมันจะอยากทำงานด้วยวะเอาจริงๆมีครั้งนึงครูเคยไปสมัครที่มหาลัยนึงครูจบทางด้านนิเทศศาสตร์แต่สิ่งที่ครูถนัดจริงๆที่สอนได้คือเรื่องของภาษาอังกฤษไม่ได้จบทางภาษาครูจะไปสมัครเป็นครูสอนภาษาเป็นอาจารย์สอนภาษาในคณะหนึ่งที่มหาลัยหนึ่งเขาไม่ดูนะเขาเอาใบสมัครครูไปตั้งอีกกองหนึ่งเลยอ่ะฟานบอกว่ายะลาสวยมากค่ะไวท์ไลฟ์หน้าแอบแอบแนะนำสถานที่น่าสนใจได้ไหมยะลาไม่ค่อยมีที่เที่ยวอ่ะครูจะแนะนำไงเบตงครูยังไม่เคยไปเลยแต่จะพยายามนะมาเที่ยวได้ไม่ได้น่ากลัวขนาดนั้นแล้วบอกด้วยนะเผื่อว่าได้ต้อนรับได้เจอกันแล้วไงต่อสมัครที่มหาลัยนั้นสุดท้ายครูก็เขาก็ไม่รับครูใช่ไหมแล้วก็ยังไงก็ไม่รู้มีอีกคณะหนึ่งเป็นคณะนิเทศจำไม่ได้ว่าครูไปสมัครหรือเปล่ายังไงเขาก็เรียกให้ครูไปสัมภาษณ์อะไรเงี้ยครูจบนิเทศศาสตร์การสื่อสารมนุษย์อะไรเงี้ยครูก็เลยได้ไปสัมภาษณ์ตรงนั้นแล้วครูก็ได้เป็นอาจารย์ที่นั่นตอนนั้นคณะนั้นและสุดท้ายอ่ะเวลาเราแบ่งวิชาในการสอนที่มหาลัยอ่ะใครถนัดวิชาอะไรเอาคนนั้นคนนี้ไปพอเป็นแต่ละคณะมันก็จะมีวิชาภาษาอังกฤษใช่ปะวิชาภาษาอังกฤษของคณะนั้นครูก็ได้สอนเกือบทั้งหมดแปลว่าอะไรวะตอนรับสมัครอ้าวดูวุฒิเฉยไม่ดูความสามารถแต่ตอนที่จะสอนจริงอ้าวดูความสามารถไม่ดูวุฒิอะไรวะเนี่ยประเทศไทยมันเป็นอย่างเงี้ยแล้วจะให้เรากลับมาพัฒนาประเทศไทยได้ไงในเมื่อระบบมันเป็นอย่างเงี้ยก็โทษเราไม่ได้นะไม่ต้องรักประเทศมากขนาดนั้นรักตัวเองก่อนเมื่อไหร่ตัวเองคือครูแนะนำว่าให้เราไปโด่งดังที่ต่างประเทศใหญ่ๆไว้ก่อนเป็นคนใหญ่คนโตที่ต่างประเทศแล้วเมื่อเรากลับมาเมืองไทยเราจะสามารถทำอะไรเพื่อประเทศไทยได้มากขึ้นกว่านั้นเยอะๆมากๆเลยถ้าเราจบต่างประเทศมาแต่เรายังไม่ใช่ตัวใหญ่ยังไม่เจ๋งจริงขนาดนั้นนะกลับมาเมืองไทยอ่ะก็เป็นขี้ต๊อกเขาอ่ะจริงๆนี่เป็นเรื่องเศร้าแต่มันจริงมิมี่บอกว่าจริงค่ะคนเราก็ต้องกินต้องใช้เรียนมาตั้งเยอะถ้าจะจบมาเงินเดือนน้อยไปหางานที่ดีกว่าใช่ทุกคนต้องรักตัวเองไว้เหมาะไว้ก่อนแหละสิ่งที่ครูทำเนี่ยคือแบบเสียสละตัวเองมากๆเนี่ยครูไม่มีที่ไปด้วยแหละคุณนึก agree หมอ yes fan รู้ออกเสียงถูกฟ้าหรือแฟนวะออกเสียงผิดบอกด้วยนะโอเค it's now 9:31 โอ้วันนี้ดราม่าเรื่องการศึกษาเยอะมากเลยอย่าถือว่าดราม่าอย่าถือว่าด่านะถ้าเราคิดว่าครูด่าการศึกษาไทยแปลว่าเราเป็นคนที่ไม่ยอมรับความจริงเพราะฉะนั้นเลิกดูครูซะไปดูคนอื่นจริงๆคิโยทาเกะออนกันที่คนไทยใช่ไหมเราคิดว่าคนญี่ปุ่นเว้ย Hi Hello I'm leaving now you're kind of late so you can watch recorded live again on my YouTube yeah เพราะฉะนั้นถ้าเกิดอยากจะคุยกับอยากจะดูหมายถึงว่าถ้าอยากจะฟังในสิ่งที่ครูพูดอะก็ต้องเป็นคนที่ยอมรับความจริงได้นะเพราะครูจะไม่พูดอะไรที่ไม่เป็นความจริงอะเพราะมันไม่เกิดประโยชน์อะเบื่อแล้วก็เหนื่อยมากกับการพูดสิ่งที่แบบว่ามันไม่จริงอะไรเงี้ย As always haha late but you are very late today น้องพิมฟังมายอมรับหมดเลยค่ะหนูน่าจะเคยเจออะไรแบบนั้นด้วยใช่ไหมใช่โอเคไปละรู้สึกเริ่มเหนื่อยแล้วรู้สึกออกซิเจนไปเลี้ยงสมองไม่ค่อยทันแล้วส่วนใหญ่จะได้แม็กซิมัมสุดก็คือชั่วโมงครึ่งประมาณนี้แหละเวลาพูดคนเดียวมันจะเป็นอย่างเงี้ยเนาะเอาเป็นว่าทิ้งท้ายรายการสดวันนี้เลยนะฮะพูดเป็นทางการดูย้อนหลังได้เสมอใน YouTube นะครับบอก YouTube แล้วกัน YouTube หรือไม่ก็เพจก็ได้แล้วก็อยากรู้ว่าวันไหนครูจะไลฟ์หรือเปล่าให้ไปดูในสตอรี่ของ IG หรือไม่ก็ของในเพจนะครับครูจะบอกล่วงหน้าวันไหนที่จะไลฟ์นะฮะ
ท่านั้นแหละนะครับแล้วก็เตรียมคำถามมาด้วยใครที่ตั้งใจจะมาดูเนี่ยเตรียมคำถามมาเลยอยากคุยเรื่องอะไรอยากแบ่งปันเรื่องอะไร2เรื่องหลักๆคือเรื่องของ English language English learning experienceประสบการณ์การเรียนรู้ภาษาอังกฤษหรือเรื่องของภาษาอังกฤษแล้วก็เรื่องของการศึกษาทั่วๆไปเรา2หัวข้อนี้คุยได้เรื่องอื่นครูไม่คุยเพราะไม่ถนัดแล้วก็ไม่รู้ดิอาจจะไม่ค่อยดีเท่าไหร่อาจจะไม่รู้ดิอาจจะแบบไม่มีข้อมูลเชิงลึกอะไรเงี้ยแต่ถ้า2เรื่องเนี้ยค่อนข้างที่จะมีข้อมูลเชิงลึกจึงจะพูดได้โอเคมากหน่อยโอเค that's it thank you very much for watching and I'll see you again next time I don't know when so just checkMy story out so that you will know whether I will be live or not, and hopefully, I will go live almost every day. Almost every day, no promise. I don't promise, but yeah, I try my best. Of course, I have got some work to do. Though those work, I don't get a lot of money. Hey, บางที่ได้เงินดีบางที่ได้เงินไม่ดีคุณไม่ได้หมายถึงที่ที่ได้เงินดีนะเงินที่โอเคแต่ที่เงินไม่ดีก็มีบางที่ละเราพูดไม่ได้แล้วระบุไม่ได้โอเคไปละยิ่งพูดไปบ้านน้ำลายจบไม่ลง Bye Take care สลามอะไรกับสวัสดีครับไปแล้ว